Hallelujah, hallelujah. Thank you, Jesus. Praise you, Jesus. Hallelujah, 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 hallelujah. Thank you, Jesus. Praise you, Jesus. Hallelujah, hallelujah. Thank you, Lord. Praise you, Lord. Praise you, Lord. Thank you, Jesus. Praise you, Jesus. Hallelujah, hallelujah, hallelujah. Praise the Lord. Praise the Lord. Hallelujah. Hallelujah. Loving Father, we thank you so much. All those who come to you never go back empty. Lord, we have come this morning to have a deeper relationship with you. To learn from our Lord, God and Savior Jesus how He had a relationship with you. మా రక్షకుడైన యేసు ప్రభు ఏ విధంగా నీతో సంబంధం కలిగి ఉన్నాడు పరలోకపు తండ్రి మేము ఈ రోజు నేర్చుకోవడానికి వచ్చినాం ప్రభువా. Oh loving Father, take us through this journey. యేసయ్యా మమ్మల్ని యొక్క ప్రయాణం గుండా నడిపించండి. Jesus, you went through the terrible time, especially on the cross. మీరు ఆ శిలువలో ఒక భయంకరమైనటువంటి వేదన అనుభవించారు. And we want to know the secret of the Lord, how you did not fail. ఏ విధంగా ఆయన శిలువ శ్రమలో ఫెయిల్ కాలేదు ఈ రోజు మాకు రహస్యం నేర్పించండి. So that looking at you, we too can imitate and overcome our failures. కాబట్టి మేము కూడా నీ వైపు చూస్తూ మా జీవితంలో ఉన్నటువంటి అపజయములన్నిటినీ మేము జయించుటకు సహాయం చేయండి. Speak to us, O Lord, in Jesus. పరలోకపు తండ్రి యేసయ్యా ప్రేమగల యేసయ్యా మీరు మాతో మాట్లాడండి. Bible says that you open their mind. పరిశుద్ధ గ్రంథం చెబుతుంది మీరు మీ యొక్క మనస్సును తెరవండి. Of the disciples. శిష్యుల మనస్సును తెరవమని అడిగారు. Interpreted the scriptures to them. వారికి మీరు దేవుని వాక్యంలో వారికి మీరు వివరించినారు. So that they could understand what has been preached. దాని ద్వారా వారి వాక్యం అర్థం చేసుకోవడానికి వారి మనస్సును మీరు తెరిచారు. Father, we want to know. పరలోకపు తండ్రి మేము ఈ రోజు తెలుసుకోవాలనుకుంటున్నాము. So Jesus, open our minds this morning. ఈ రోజు యేసయ్యా మా మనస్సులను తెరవండి. So that we understand the truth. మేము కూడా సత్యము గ్రహించినట్టు చేయండి. And that truth will set us free. ఆ యొక్క సత్యం మమ్మల్ని స్వతంత్రులుగా చేయనుగాక. Thank you and we praise you. మీకే స్తుతి ఆరాధన చెల్లిస్తున్నాము. In Jesus' name. యేసు నామములో ప్రార్థిస్తున్నాం పరలోకపు తండ్రి. ఆమేన్ ఆమేన్. ప్రైజ్ ది లార్డ్. మనం కూర్చుందాం. ఎంతమందికి ఇంగ్లీష్ రాదండి చేతులు పైకెత్తితే ట్రాన్స్లేషన్ అదర్వైజ్ హ్యూమన్ లాంగ్వేజ్ ఉంటుంది. ఎవరికి నాకు రాదన్న త్వరగా చూపించాలంటే మీ మీద డెసిషన్ తీసుకోలేదంటే ఒకటే లాంగ్వేజ్ ఎనిబడి త్వరగా చూపించాలి. సిగ్గుపడినట్లయితే వినలేవు నాకు రాదు ఐ కెనాట్ అండర్స్టాండ్ వన్ ఒకరి ఇంకా తొందరగా పెట్టారు. ఒకరైనా ఇంకా అందరికి వచ్చా ఎవ్రీబడి నోస్ ఇంగ్లీష్ షూర్. When you are teaching, this will help us to do the recording. So those who are Telugu in the future, because the CD we are going to release, it will help sister for others as well. So you might be looking at the crowd which is here right now, but I am looking at the crowd unlimited, which will be blessed through the CD of what we are going to learn. కాబట్టి బ్రదర్ గారు చెప్తున్నారు ఒక్క వ్యక్తి కోసం ఆయన యేసు ప్రభు సమరయ స్త్రీ కోసం నిలబడినట్టుగా బ్రదర్ గారు ఇప్పుడు మరి ఒక్క వ్యక్తి కోసం కాదు అనేక మంది స్టూడెంట్ల ద్వారా అనేక మంది తెలుగు రేపు వింటారు. కాబట్టి కొన్ని వేల మందిని మీరు ఒక్కరిని చూస్తున్నాను ఇక్కడ కానీ నేను సీడీ ద్వారా అనేక వేల మంది వాక్యాన్ని విన్నట్టుగా నేను దర్శనంలో చూసి ట్రాన్స్లేషన్ ఉండాలని నేను అడిగిన కోరుకుంటున్నాను. ఆ చివరికి వచ్చిన మీరు రావచ్చు కదా మంచిగా చివరికి వచ్చేస్తే బాగుంటుంది. మీరు జరిగిన సిస్టర్ మీకు జర్వీస్ దగ్గర కూర్చొని అందరూ అక్కడ కొంచెం జరిగితే సరిపోతుంది. హల్లెలూయా. So let's go to the Gospel of Luke chapter 23, 33 to 34. లూకా సువార్త మనం చదువుదాము 23 చాప్టర్ 33 to 34. 33 నుంచి 34. And when they were come to the place which is called Calvary, there they crucified him, and the malefactors, one on the right hand and the other on the left. Then said Jesus, Father, forgive them, for they know not what they do. And they parted his raiment and cast lots. కపాలం అనబడు స్థలమునకు వచ్చినప్పుడు అక్కడ వారు యేసును సిలువ వేసిరి. నేరస్తులను కూడా యేసు కుడివైపున ఒకరిని ఎడమవైపున ఒకరిని సిలువ వేసిరి. అప్పుడు యేసు తండ్రి మీరు చేయనదేమో వీరు ఎరుగరు వీరిని క్షమించుము అని పలికెను.
వారు చీట్లు వేసి యేసు వస్త్రములను పంచుకొనిరి. So the Bible says in verse number 33, then they crucified him. 33వ వచనం మనం చూస్తున్నాము, వారు అక్కడ యేసును సిలువ వేసినట్టుగా చూస్తున్నాము. The Bible doesn't give much description, but says there they crucified him. పరిశుద్ధ గ్రంథంలో అక్కడ ఎక్కువ వివరణ ఇవ్వలేదు కానీ అక్కడ సిలువ వేసినట్టుగా మాత్రమే రాయబడిందండి. And along with Jesus, there were two others who were crucified, one on the right and one on the left, who were criminals. మరియు యేసు ప్రభువు కుడి వైపు ఒకరిని ఎడమ వైపు ఒకరిని ఇద్దరు నేరస్తులను కూడా సిలువ వేసినట్టుగా మనం చూస్తున్నాము. And the word of God says Jesus at that time spoke to his father, saying, Father, forgive them, for they know not what they do. ఆ సమయంలో యేసు ప్రభువు ఈ విధంగా తండ్రిని చూసి ప్రార్థిస్తున్నారు, తండ్రి మీరు ఏమి చేస్తున్నారు, వీరికి తెలియదు, వీరిని క్షమించండి. And they parted his clothes, his garment, and cast lots. వారు చీట్లు వేసుకొని యేసు వస్త్రములను వారు పంచుకొనిరి. There are times when we go through bad situations in our life too. మన జీవితంలో కూడా కొన్నిసార్లు మనకు చాలా అవమానకరమైనటువంటి పరిస్థితులు వెళ్తామండి. And when the pressure comes too much, there comes a time when out of our mouth will come words, I want to give up my life, I want to kill myself. అలాంటి కష్టమైన పరిస్థితుల్లో మన నోట్లో ఒక మాట ఏమొస్తుందంటే ఇక నా వల్ల కాదు, నేను వదిలేస్తాను, నాకు వద్దు జీవితం అని చెప్పేసి మనం అనుకుంటామండి. We are being hurt by our own, and our own have rejected us. ఎందుకోసం అంటే మన సొంత వారి మనల్ని నిరాకరించినప్పుడు, మన సొంత వారి మనం చూసి పలికినప్పుడు భరించలేదు. There comes thoughts like, I have no more any reason to live anymore. అలాంటి సమయంలో ఏమనిపిస్తుంది, కానీ ఎందుకు బ్రతకాలి, ఎవరి కోసం బ్రతకాలి అనిపిస్తుందండి. The people whom I trusted have betrayed me, have rejected me, everybody has deserted me, I have nobody, no friends, no family members, I am all alone. కాబట్టి మన సొంత వారి మనల్ని వదిలేసినప్పుడు అనిపిస్తుంది, నాతో నిలబడే వాళ్ళు ఎవరు లేరు, నన్ను అర్థం చేసుకునే వాళ్ళు ఎవరు లేరు, అందరూ నన్ను వదిలేశారు అని అనిపిస్తుందండి. I've been praying and my finances, I'm financially broken, I don't have a job, so many crises in my life. నా జీవితంలో కూడా చాలాసార్లు ఇలా జరిగిందండి. మరి ఆర్థిక పరిస్థితులు చాలా వచ్చాయి, ఆర్థిక పరిస్థితుల్లో నాకు సహాయం చేసేవారు ఎవరు లేరు, అలాంటి సమయంలో నేను విరిగిపోయినాను. All my dreams are shattered, everything has become a big zero in my life. నా జీవితంలో కూడా ప్రతి ఒక్కటి చెదిరిపోయిందండి, నేను జీరోగా మారిపోయాను ఒకప్పుడు. There might be a person went and spoke to the children who have grown up and saying, listen, I'm thinking of committing suicide because everything is gone chaos in my life. కాబట్టి నా జీవితంలో నేను ఏం చేశాను, ఆ సమయంలో మా పిల్లల దగ్గరికి వెళ్ళి చెప్పాను, నా జీవితంలో నేను ఓడిపోయాను, వ్యాపారంలో నష్టం వచ్చేసింది, కాబట్టి నన్ను ఆత్మహత్య చేసుకొని చనిపోతాను, నాకు అర్థం తప్ప వేరే మార్గం లేదు. And when a person is going like this, the family member might say, why don't you go ahead? It will be the best thing to do. కాబట్టి అప్పుడు ఆ పిల్లల దగ్గరికి చెప్తే ఒకవేళ పిల్లలు అనొచ్చు, ఎందుకు ఆ పని చేయకూడదు, చెయ్యి, అదే సరైనది, ఆత్మహత్య నీకు సరిపోతుంది, అదే చేసుకొని ఒకవేళ అంటే. There's so much of chaos in relationships. అలాంటప్పుడు ఏం జరుగుతుందంటే ఆ సంబంధంలో దెబ్బతింటదండి, వేదన వచ్చేస్తుందండి. Because the situation that we are facing is extremely wicked. ఎందుకోసం అంటే మనం పోతున్న పరిస్థితి ఎట్లా ఉంటుందంటే అది చాలా దుష్టకరమైనది, వేదనకరమైన పరిస్థితి. In a situation like this, how can that person forgive the loved ones? అలాంటి ఘోరమైన పరిస్థితిలో సొంత వారు వెళ్ళి ఆత్మ చేసుకొని చనిపోవడం పలికినప్పుడు ఆ పరిస్థితి ఎలా దాన్ని ఎదుర్కోగలడు? The mother must be thinking, 9 months I bore my children. 9 తల్లి అనుకోవచ్చండి, 9 నెలలు నా పిల్లల్ని నా కడుపులో మోసాను, I took care of my child, I nursed my child. నా పిల్లలను పెంచాను, వాళ్ళ గురించి నేను శ్రద్ధ వహించాను. When the child was sick, I was having sleepless nights, but I took care of my child. నా పిల్లలకు జబ్బు చేసినప్పుడు నిద్ర కూడా మానేసి నా పిల్లలకు నేను వాడిని సేవ్ చేశాను. And today that same child is saying to the mother, why don't you give up your life? కాబట్టి అలాంటి కొడుకు ఇప్పుడు అన్నాడు, ఎందుకమ్మా జీవిస్తావు, చనిపోరాదని పలుకుతున్నాడు తల్లిని చూసి. Because if you die, I won't have any more worry about you. నువ్వు చనిపోతే కనీసం నాకు కష్టంగా తగ్గిపోతుంది, ఇక నేనన్నా మనశ్శాంతిగా ఉండవచ్చు. Praise God. Praise the Lord. How can such a mother forgive her children? అలాంటి మాట్లాడిన అలాంటి మాటలు పలికిన కుమారుని లేదా బిడ్డని చూసి తల్లి ఎలా క్షమించాలండి? So let us look at Jesus and learn from Jesus that Jesus also on cross was going through a situation worse than this mother.
కాబట్టి ఈ రోజు మనం సిలువలో ఉన్న యేసు వైపు చూసి మనం నేర్చుకుందామండి. అలాంటి మానవుడమైన యేసు ప్రభు ఈ తల్లి కంటే ఘోరముగా తల్లి లాంటి పరిస్థితుల్లో లాంటి యేసు ప్రభు అనుభవించారు సిలువలో. మన దాని గురించి మనం నేర్చుకుందామండి. That verse, there they crucified him, does not speak much detail, but we know what Jesus went through. We know just a 0.00001% of what we have heard from the Bible. So let's look into that part. కాబట్టి యేసును సిలువ వేసిన ఒక మాట రాశాక నిజంగా ఆయన ఎంత బాధపడ్డాడు, ఎంత వేదన పడ్డాడు అక్కడ రాయబడలేదండి. మనం యేసును సిలువ వేసిన ఆయన అనుభవించిన బాధ 0.000 అంత మాత్రమే తెలుసు. కానీ మనం వాక్యం చూసి మనం నేర్చుకుందామండి ఈరోజు. The same Jesus who healed the blind, the deaf, healed the paralytic, raised the dead, and all these people who were very fond of him and followed him, today when he's going through this judgment of a cross, everyone have run for their life. మరి ఎవరినైతే యేసు ప్రభు తన జీవితం అనేక మందిని స్వస్థపరిచారు, అనేక మందికి సాయం చేశారు, అలాంటి వారందరూ ఇప్పుడు ఎవరు కూడా యేసు ప్రభుతో నిలబడలేదని ఇప్పుడు వాళ్ళందరూ కూడా వాళ్ళ ప్రాణాలు దక్కించుకోవడానికి యేసును వదిలిపెట్టి పారిపోయారండి. The very so-called friends with whom he had spent 3.5 years, one betrayed him, the next denied him, and all the other ran away for their life. మరి గమనించారు 3.5 సంవత్సరాలు అంత క్లోజ్గా యేసుతో ఉన్న వారు కూడా ఏం చేశారంటే వారి ప్రాణాలు కాపాడుకోవడానికి భయంతో వదిలేసి వారు పారిపోయారండి. The same Jesus who had been extremely obedient to his Father, never did any evil to anybody, never committed a sin, has now been judged to be scourged at the pillar. మరి గమనించండి, యేసు ప్రభు మరి ఎప్పుడు ఒక్క తప్పు చేయని యేసు ప్రభు, ఎప్పుడు కూడా తండ్రికి విధేయత చూపించిన యేసు ప్రభు, ఎంతో జీవితంలో మరి అన్నింటిలో విధేయించిన యేసు ప్రభు ఈ రోజు ఆయన రాతి స్తంభం దగ్గర ఆయనకి తీర్పు విధించబడుతుందండి. This Jesus is being whipped at the pillar. ఆయన రాతి స్తంభం దగ్గర కొరడా దగ్గర పడుతున్నాయండి. And this is just not a whip. The whip goes right into his flesh, like a dog bites the flesh out of the bone. మరి ఈ యొక్క కొరడా మరి కేవలం ఎలా ఉందంటే యేసు ప్రభు శరీరంలోకి వెళ్ళి ఆయన శరీరం కూడా బయటికి తీసుకొస్తుంది. ఒక కుక్క కరిస్తే ఏ విధంగా శరీరం బయటికి వస్తుందో ఆ విధంగా యేసు శరీరం నుంచి వచ్చిందండి. His back has been ripped open that his bones could be seen, according to Psalms 22. మరి కీర్తన 22 ప్రకారం మనం చూస్తున్నాం ఆయన వీపంట ఎలా ఉందంటే అది తెరవబడిందంట. ఆయన ఫ్లెష్ అంతా వెళ్ళిపోగా కేవలం ఎముకలు మాత్రమే కనపడుతున్నాయంట. His face is disfigured, his body is disfigured and swollen, and according to Isaiah 52, nobody could recognize that he's a man. మనం చూస్తున్నాం యెషయా గ్రంథం 52:14 వచనం ప్రకారము ఆయన వికృత రూపము దాల్చిన ఎవ్వరు కూడా యేసు ప్రభువుని గుర్తుపట్టలేని మహాఘోరమైనటువంటి స్థితిలోకి వచ్చాడు. ఆయన శరీరం అంతా కూడా వాచిపోయినట్టుగా చూస్తున్నాము. His beard is pulled out like grass is pulled from the root, according to Isaiah 50. యెషయా గ్రంథం 50 అధ్యాయం ప్రకారం 4 వచనం ప్రకారం మనం ఏం చూస్తున్నామంటే ఆయన గట్లకు వెంట్రుకలు లాగబడ్డాయి అనగా ఒక గడ్డిని ఒక మట్టిలోంచి నాగితే రూలతో సహా ఎట్లా వస్తుందో ఆ విధంగా ఎంట్రుకలు ఆ విధంగా లాగబడ్డాయండి. He has been hammered in such a way that according to Psalms 22 verse 14, all his bones are out of joint. మరి కీర్తన 22:14 వచనం ప్రకారం ఎట్లా కొట్టబడ్డాడంటే ఆ ఎముకలన్నీ కూడా పట్టు తప్పినట్టుగా మనం చూస్తున్నామండి. Instead of having a crown of gold, he has a crown of thorns that pierced his head right into his flesh, right into his brains. మరి బంగారము గిరిడానికి బదులుగా ముళ్ళ కిరీటం పెట్టినప్పుడు ఆ ముళ్ళు అతని కళ్ళ లోపలికి ఆయన శరీరం లోపలికి చొచ్చుకునిపోయినట్టుగా మనం చూస్తున్నామండి. So before he could bear the cross, he went through all this agony and pain, physical torture when he was scourged at the pillar. మరి గమనించండి, యేసు ప్రభు శిలువను మోయక ముందు ఆ రాతి స్తంభం దగ్గర ఇలాంటి శ్రమలు బాధలు అన్నీ కూడా అనుభవించారు. As carrying the cross, మరి శిలువ మోయడం అంటే సంతోషమా అండి? he is bleeding all over. గమనించండి, రక్తం శరీరం అంతా రక్తం దారులుగా కారుతుంది. And let me tell you, every part of his body is wounded. గమనించిన ఒక మాట మీకు చెప్పదలుచుకున్న ఆయన శరీరం అంతా కూడా ప్రతి చోట గాయాలు. There is not a single cell of his body that was not wounded. ఒక్క భాగము కూడా గాయము తగలకుండా వదిలిపెట్టలేదండి. External body, internal body, everything. బాహ్యమైన శరీరము లోపల శరీరము రెండు కూడా గాయాలతో చేయబడ్డాయి. Because if his body is not wounded, you and I cannot get healed. ఈ రోజు ఆయన శరీరము గాయం పడకపోతే నువ్వు నేను స్వస్థత పొందుకొని పోయి ఉండేవాళ్ళము. With all his strength gone away,
అతనిలో ఉన్నటువంటి అతనిలో ఉన్నటువంటి స్ట్రెంత్ అంతా వెళ్ళిపోయిందండి, బలమంతా మునిగిపోయిందండి. Jesus carrying the cross reaches the place of crucifixion. మరి గమనించండి, యేసు ప్రభు యొక్క శిలువను మోస్తూ ఉన్నారండి. There they lay him on that wooden plank. ఆ యొక్క శిలువ వేసే సమయం దగ్గర యేసు ప్రభు యొక్క ఆ కట్టె శిలువ మీద పెడుతున్నారు. And those long nails are hammered into his hands and his feet. ఆ యొక్క పొడవైనటువంటి శీలను అతని చేతుల్లో కాళ్ళలో వాళ్ళు కూర్చుతున్నారు. He is bleeding all over. ఆ విధంగా ఆయన శరీరం అంతా కూడా రక్తం కారుతూ ఉందండి. It's a horrible sight. చాలా భయంకరమైనటువంటి స్థితి అది మనం చూడాలంటే. And in the midst of all that, అలాంటి పరిస్థితులన్నిటి మధ్యలో look at that verse saying, verse number 34. 34వ వచనాన్ని మనం చూస్తున్నామండి. Then said Jesus. అప్పుడు యేసు ప్రభు ఈ విధంగా చెప్తున్నారు. Then said Jesus. అప్పుడు యేసు, normally a person who will be crucified, నిజంగా ఒక వ్యక్తిని శిలువ వేసినప్పుడు out of his mouth would come curses and bad words. ఆయన మా నోటిలో నుంచి కేవలం చెడు మాటలు, శాపపు మాటలే బయటకు వస్తాయండి. Because he cannot take that pain. ఎందుకంటే ఆ పెయిన్ భరించలేక నోటిలోంచి వాళ్ళు శపిస్తూ ఉంటారు. There are times when these criminals are crucified, their tongue is cut so that they do not curse the soldiers. మరి ఒక్కొక్కసారి నేరస్తులను వాళ్ళ శిలువ మీద వేసినప్పుడు వాళ్ళ యొక్క సైనికుల నాలుకను కత్తరిస్తారు. ఎందుకంటే ఆ యొక్క నాలుక ద్వారా సైనికులను వాళ్ళు శపించకుండా ఉండాలని. But here you find Jesus opening his mouth and speaking to God. కానీ ఇక్కడ యేసు నోరు తెరిచి ఏం మాట్లాడుతున్నాడు తండ్రితో? And the words are, Father, forgive them, for they know not what they are doing. అక్కడ ఆ మాటలు చూస్తున్నామండి. తండ్రి వీరు ఏమి చేయించున్నారో వీరు ఎరుగురు, వీరిని క్షమించండి. The first thing that we see the word Father. అక్కడ చూడండి, మొదటి మాట తండ్రి అనే మాట చూస్తున్నాము. This is a prayer of relationship. ఇది తండ్రికి తనకున్న ఒక సంబంధం అండి. Please understand the picture. దయచేసి ఒక్కసారి ఆ పరిస్థితి అంతా మీరు ఆలోచించండి. Extreme physical pain. బాహ్యంగా చూస్తే శరీరం అంతా నొప్పి. Extreme emotional pain. చాలా భావోద్వేగంగా కూడా వేదన పడుతున్నాడు. Extreme rejection. ఆ విధంగా నిరాకరించబడి ఎవ్వరు లేని ఒంటరి స్థితిలో భయంకరమైనటువంటి వేదన. Extreme weakness. అదే విధంగా బలహీనమైన శరీర బలహీనంగా ఉంది, నిలబడలేని స్థితి అండి. But in the midst of all that, ఇలాంటి పరిస్థితిలో Jesus is not focused on himself. యేసు తన వైపు చూస్తలేదండి. He is focused on his Father. తండ్రితో మాట్లాడుతున్నారు. And he speaks to his Father. తండ్రితో మాట్లాడుతున్నారు. The soldiers out there are insulting him. అక్కడ ఉన్నటువంటి సైనికులు అతన్ని హేళన చేస్తున్నారండి. They are abusing him. అతన్ని అవమానపరుస్తున్నారండి. People are watching him. అతన్ని చూస్తూ ఉన్నారు. ప్రజలందరూ అతన్ని చూస్తున్నారు. But we find that Jesus' attention is not on any of those things. కానీ ఆ సమయంలో వేదనలో బాధలో యేసు ప్రభు వాళ్ళ మీద తన దృష్టి ఉంచలేదు, కానీ His attention is on his Father. తన ఫోకస్ తండ్రి పైన ఉంచుతున్నాడండి. These are the most powerful words that comes out of the lips of Jesus is Father. తండ్రితోటి యేసు ప్రభు యొక్క నోటిలోంచి బలమైన మాటలు బయటకు వస్తున్నాయండి. Hallelujah. హల్లెలూయా. Let's take an example of us. ఒక్కసారి మన గురించి ఉదాహరణ చూద్దామండి. When we go through any kind of negative situations, మనము కూడా అలాంటి ఒక నెగటివ్ పరిస్థితులు వెళితే, are we focused on ourselves or are we focused on the Father? మనము మన పరిస్థితి మీద మన మనసు ఉంచుతున్నామా, మనము తండ్రి మీద మనసు ఉంచుతున్నామా? Are we focused on the pain or are we focused on the Father? నీవు నీ యొక్క నొప్పి మీద నువ్వు చూసుకుంటున్నావా, లేకపోతే నువ్వు తండ్రి మీద మనసు ఉంచుతున్నావా? Are we focused on circumstances and insult and abuse and hurts and rejection or on the Father? నీవు నీకు కలిగిన అవమానములు, నిందలు, బాధలు దాన్ని చూస్తున్నావా, లేకపోతే నువ్వు తండ్రి మీద మనసు ఉంచుకుంటున్నావా? When Jesus called out to God Father, it was a relationship greater than any other relationship. ఎప్పుడైతే యేసు తండ్రి అని పిలిచాడో అదన్నిటికంటే గొప్ప సంబంధం అండి. No one in the whole of the Bible before the coming of Jesus ever had a relationship with God as a father and son. The prophets were there,
Moses was there, Abraham was there, Noah was there. Every one of them, they were there. They had relationship with God, but no one could ever call God his father. మరి పరిశుద్ధ గ్రంథంలో మనం చూసినట్లయితే యేసు ప్రభు ఈ లోకానికి రాకముందు పాత నిబంధనలో మనం చూస్తే ఎవ్వరు కూడా తండ్రి సంబంధాన్ని కలిగి ఉండలేదండి. అబ్రాహాము మనం చూసిన, నోవాను మనం చూసిన, మోసేను మనం చూసిన, ఎవరు కూడా ఆ యొక్క దేవుణ్ణి తండ్రి అని పిలవలేదండి. యేసు ప్రభు ఒక్కరే అలాంటి సంబంధాన్ని, తండ్రి కుమారుల సంబంధాన్ని ఈయన ఒక్కరే కలిగి ఉన్నారండి. So the first thing that Jesus is teaching us is his intimate relationship with God as a father and son. మొదటిగా యేసు ప్రభు మనకి ఏం నేర్పిస్తున్నారు అంటే తండ్రి కుమారులకు ఉన్నటువంటి ఆ యొక్క సాటి సంబంధం, ముఖ్యమైన రిలేషన్షిప్ మనకు నేర్పిస్తున్నారండి. There's a big mystery in this. ఆ తండ్రి అని పిలవడంలో ఒక గొప్ప రహస్యం ఉందండి. Jesus is fully God and fully man. మరి యేసు ప్రభు పూర్తిగా దేవుడు, పూర్తిగా మనుషుడు అయినాడండి. He's fully God in heaven. మరి పరలోకంలో ఆయన పూర్తిగా దేవుడుగా ఉన్నాడు. But when he came to this earth, the Bible says in Philippians that he emptied himself of all glory and took the form of a servant. కానీ ఎప్పుడైతే యేసు ప్రభు ఈ లోకానికి వచ్చారో ఫిలిప్పీయుల పత్రికలో మనం చూస్తున్నామండి, తను పూర్తిగా తగ్గించుకొని తను ఎలా సేవకు రూపము దాల్చినట్టుగా మనం చూస్తున్నామండి. Hallelujah. హల్లెలూయా. హల్లెలూయా. Hallelujah. Hallelujah. So at that time on the cross, ఆ సమయంలో ఆ శిలువలో యేసు ప్రభు he had a relationship with God తండ్రితో సంబంధం కలిగి ఉన్నాడు. as a father and son. తండ్రి కుమార సంబంధాన్ని ఆయన కలిగి ఉన్నాడు. But at the same time, అదే సమయంలో he was also experiencing separation from his father. అదే విధంగా తండ్రికి తనకున్న సంబంధాన్ని కోల్పోయిన వేదన కూడా అనుభవిస్తున్నాడండి. Do you remember he prayed in the garden of Gethsemane, Father, take this cup away from me, not my will but your will be done. మన ఎగురుతున్నాడు మరి ఆ యొక్క గెత్సేమనే తోటలో యేసు ప్రభు ప్రార్థన చేస్తున్నాడు, తండ్రి నీ చిత్తమైతే ఈ యొక్క పాత్ర నా నుంచి తొలగించండి, నా చిత్తం కాదు నీ చిత్తమే నెరవేరును గాక. The cup that he is talking about is not the physical torture that he will go through. మరి గమనించండి, మరి నా గిన్నె తొలగించండి అంటే ఆయన పడబోతున్న శిలువ శ్రమలు, పుట్టబోతున్న బాధల గురించి కాదండి ఆయన భయపడేది. That's the punishment that he is supposed to bear as a substitute for all of us, which he is willing to bear, and that's why he emptied himself of glory and took the form of a man. కాబట్టి యేసు ప్రభు నీ కోసం నా కోసం ఆ శ్రమలు భరించాలని ముందుగానే నిర్ణయించుకొని మన కోసం ఈ లోకంలో మానవుడుగా యేసు ప్రభు అందుకోసమే వచ్చాడండి, దానికోసం వెళ్ళట్లేదు ఆ రోజు. If Jesus dies as man and God, he still gets disqualified. ఆయన మానవుడుగా మరి దేవుడుగా ఒకవేళ చనిపోతే అతను డిస్క్వాలిఫై అయిపోతారండి. Because when Adam disobeyed God, he disobeyed as man. మరి గమనించండి, ఆదాము దేవుడికి అవిధేయత చూపించాడు, ఒక మానవుడిగా అవిధేయత చూపించాడు. So Jesus cannot win the match by being God and man, but he has to obey God as man. కాబట్టి మరి దేవుడుగా మరి మానవుడుగా ఉండి సాతాను ఓడించలేదు, కానీ కేవలము యేసు ప్రభు మానవ రూపంలోనే అన్ని భరించి సాతాన్ని కూడా జయించాలండి. And as man, being in obedience to God, he had tremendous fellowship with his Father. అదే విధంగా మరి మానవుడుగా ఉండి నేరుగా తండ్రితో ఆయన అతి సంబంధమైన మంచి రిలేషన్షిప్ కలిగి ఉన్నాడండి. But on the cross, the Father would take the sin of the whole world and put it on his Son and make him to be sin who knew no sin. కాబట్టి ఆ శిలువలో ఈ తండ్రి దేవుడు ఏం చేశాడంటే మానవులందరి పాపమును తీసుకొచ్చి యేసు ప్రభువుని మీద పెడుతున్నాడు. పాపం వెనుకని దేవుడి మీద లోకంలో ఉన్న ప్రతి ఒక్కరి పాపము యేసుపై మోపారండి. That is in 2 Corinthians 5:21. 2 కొరింథీ 5:21 వచనంలో మనం దాన్ని చదువుతున్నామండి. And when Jesus willingly to do his Father's will would be made sin who knew no sin, Jesus would experience a separation from his Father. మరి ఎప్పుడైతే దేవుడు తన సొంతగా మరి ఎప్పుడైతే ఆ పాపమంతా యేసు ప్రభు మీదకి వచ్చినప్పుడు యేసుకి తండ్రికి ఉన్న ఒక సంబంధం తెగిపోతుందండి పాపం వల్ల. Sin cuts off our fellowship with God. మరి యొక్క పాపం అన్నది తండ్రికి ఉన్న సంబంధాన్ని తెగించిన ఒక శాపముగా మారింది. That's why when we repent and confess our sins, not only our sins are forgiven, but the blood of Jesus cleanses us and our fellowship with God is restored. మరి ఎప్పుడైతే మనం పాపం చేసిన తర్వాత మనం ఒప్పుకున్నప్పుడు ఏం చేస్తుందంటే యేసు రక్తం మన పాపాలను కడగడమే కాదండి, దేవుడితో పోగొట్టుకున్న సంబంధాన్ని తిరిగి మనకు దేవుడితో ఆ సంబంధం మళ్ళీ సమకూర్చబడుతుందండి. So Jesus would experience the relationship with his Father being cut off. He would experience no more the presence of God, and that's the time he cried out to God, not Father,
But as sin for the whole human race, he no longer could call God Father, but he called out, God, God, why have you forsaken me? కాబట్టి ఎప్పుడైతే ఈ లోకంలో నా పాపమంతా ఆ యేసు ప్రభు మీదకి వచ్చినప్పుడు దేవునితో సంబంధం తెగిపోతుంది. కాబట్టి మొట్టమొదటిసారిగా అక్కడ దేవుడిని తండ్రి అని పిలవట్లేదండి. ఏమన్నాడు? దేవుడిని నా దేవా నువ్వు నన్నేలా విడనాడితివని అక్కడ తండ్రికి బదులుగా దేవుడు అని పిలుస్తున్నాడు. And this is the agony that he was going through. అలాంటి తండ్రితో తెగిపోయిన సంబంధం భరించలేక వేదన పడుతున్నాడు ఆ శిలువలో. This separation from his father was the cup of suffering that he asked God to take it away from him. ఆ కప్పు అండి, దేవా ఈ పాత్ర నా నుంచి తొలగించమంటే నీకు నాకు సంబంధం తెగిపోతుంది, నేను భరించలేను ప్రభా, దానిని తొలగించు అని ప్రార్థన చేస్తున్నాడండి. But the father's will was that there is no other way but he has to go through it, and then he was submissive to his father and was willing to do it. తండ్రి చిత్తం ఏంటంటే యేసు ప్రభు ఇలాంటి శ్రమలో గుండా వెళ్ళాలి, ఇంకొక మార్గం లేదు కాబట్టి తప్పకుండా ఈ చిత్తం నెరవేరాలి. Hallelujah. Hallelujah. So no matter how much of separation he experienced on the cross, but still Jesus consistently looked out to God as his father and continued to have that relationship with the father. మరి అలాంటి సంబంధం తెగిపోయినప్పటికీ యేసు ప్రభు గారు తన దృష్టిని మాత్రం తండ్రి మీదనే చూపి తండ్రి అని పిలుస్తున్నాడని ఆ సమయంలో కూడా. And that's why Jesus in the Gospel of John chapter 10:30 says, I and my father are one. అందుకోసం యోహాను సువార్త 10:30లో మనం చూస్తున్నామండి, నేను నా తండ్రి ఏకమై ఉన్నాము. I and my father are one. నేను నా తండ్రి ఏకమై ఉన్నాము. Jesus spoke that he and his father are one. యేసు ప్రభు చెప్తున్నారు, నేను నా తండ్రి ఏకముగా ఉన్నాము. Hallelujah. Hallelujah. That's why Jesus taught his disciples the famous prayer in Matthew 6. He said, call God our Father who art in heaven, hallowed be thy name. అందుకోసమని మరి తన శిష్యులకి మంచి ప్రార్థన మత్తయి సువార్త 6లో నేర్పిస్తున్నాడండి. మీరు పరలోకమందున తండ్రిని తండ్రి, పరలోకమందున మా తండ్రి అని మీరు పిలవండి అని మంచి ప్రార్థన మనకు నేర్పించాడు. Before that word, when Jesus was teaching his disciples, God our Father, no human being could ever call God his Father. మరి అప్పటి వరకు యేసు ప్రభు ఆ ప్రార్థన నేర్పించక ముందు ఏ మనిషి కూడా పరలోకమందున దేవుని తండ్రి అని పిలవలేదండి. Hallelujah. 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 So Jesus is talking about his relationship with his father. Even in his crisis, he still looked to his father constantly, consistently, and that situation did not hinder his relationship with his father. అలాంటి కష్ట సమయంలో వేదన పడుతున్నాడు, బాధపడుతున్నాడు, బలహీనంగా ఉన్నాడు. ఆ సమయంలో కూడా మరి యేసు తన తండ్రి వైపు చూసి ఆ యొక్క రిలేషన్షిప్ ను తండ్రి అని మాత్రమే పిలుస్తున్నాడండి. And that was his secret. అదే ఒక రహస్యం అండి. Now in our life, when somebody says something or somebody does something, is our focus on the father still or on that person? మరి గమనించండి, మన జీవితంలో కూడా మనం ఒక మాట అన్నా లేకపోతే మనకి ఏదైనా శ్రమ వచ్చినా మన ఫోకస్ ఈరోజు అన్నవారి మీద ఉందా, లేకపోతే సమస్య మీద ఫోకస్ ఉందా, లేదా నీ ఫోకస్ తండ్రి మీద ఉందా? The moment we drift our attention from the father, we are in trouble. మనం ఎప్పుడైతే తండ్రి నుంచి మన దృష్టిని తీసేసి మనిషి మీద మనం పెట్టామో, అన్న మాటల మీద పెట్టామో, తప్పిపోతున్నామండి. That's why he taught his disciples, and Jesus wanted his disciples to understand that we must have a relationship with God as our father. అందుకోసమని వారు తన శిష్యులకు యేసు ప్రభు ఏం నేర్పిస్తున్నారంటే, మీరు తండ్రితో ఒక సంబంధం కలిగి ఉండాలి, మీరు తండ్రి అని పిలవండి అని చెప్తున్నాడండి. And this relationship we can have with God as a father through Jesus, who cleanses us from all our sins by his precious blood. మనము ఈ తండ్రితో ఎలా సంబంధం ఉంటామంటే, యేసైతే మన కోసం మరణించి యేసు రక్తం ద్వారా కడగడం ద్వారా మాత్రమే ఈ రోజు మనము దేవుని తండ్రి అని పిలవగలిగినటువంటి ఒక సంబంధంలోకి వచ్చామండి. That's why you find those great men in the Bible who are called men of faith, never praying to God as Father, but praying to God as God. కాబట్టి మనం అంత విశ్వాసంలో ఉన్నటువంటి వాళ్ళు కూడా మొదట్లో వాళ్ళు ఎవరు పిలుస్తున్నారు, దేవుడు అని పిలుస్తున్నారు, తండ్రి అని వాళ్ళు ఎప్పుడు పిలవలేదండి వాళ్ళ ప్రార్థనలో. Let us close our eyes for a moment. ఒక్క నిమిషం మనం కూడా మన కళ్ళు మూసుకుని and look at our relationship with God. తండ్రితో మనకున్న సంబంధాన్ని ఒకసారి చూద్దామా? Is our relationship with God as our relationship is with ourselves and our mother? When we were in school, we would run to our mother. When anything happened, we would cry out, "Mommy,
But now, let us look at ourselves. Is my relationship with God that I cry out to God every moment, calling out to Him? మనం సమస్య వచ్చినప్పుడు, చిన్నపిల్లలుగా ఉన్నప్పుడు, ఏ సమస్య వచ్చినా అమ్మ దగ్గరికి వెళ్తామే. అదేవిధంగా మన జీవితంలో ఒక సమస్య వచ్చినప్పుడు ఈ రోజు కూడా మనము తండ్రి అని మన తండ్రి దగ్గరికి వెళ్తామా? Is my relationship with God as a father or as a provider? ఈ రోజు మనము ఆ తండ్రి దేవుడితో ఉన్న సంబంధం తండ్రిలాగా ఉందా, లేకపోతే సమకూర్చేవాడు మాత్రమే అనుకుంటున్నావా? Is God, do I look to God as a protector, provider, healer, deliverer? దేవుని మనము రక్షించేవాడుగా, సమకూర్చేవాడుగా, విడుదలిచ్చే దేవుడుగా మనం చూస్తున్నామా? But look at Jesus. ఒక్కసారి యేసుని చూడండి. He is bleeding all over. ఆ యేసు శరీరం అంతా రక్తం కారుతుందండి. He is in pain. ఆయన శరీరం అంతా నొప్పి కలుగుతుందండి. But out of his mouth is coming Father. ఆ నొప్పిలో నుంచి, నోటిలో నుంచి తండ్రి అనే మాట బయటకు వస్తుందండి. He is hanging on the cross. ఆ శిలువలో వేలాడుతున్నాడు. His flesh torn open. ఆ యొక్క శరీరము కొరడాలతో కొట్టబడి ఓపెన్ చేయబడిందండి. He has been wrongly accused, wrongly punished and beaten. మరి అతను అబద్ధ సాక్ష్యంలో నేపబడ్డాడు, నేరం మోపబడినాడు, కొరడాలతో కొట్టబడ్డాడు. But look at Jesus praying to the Father. కానీ చూడండి యేసు ఏ విధముగా బాధలో ప్రార్థన చేస్తున్నారు. He knows that no matter everybody rejects him, his Father will not, and he will always be with him. ఆయనకు తెలుసండి అందరూ తనను వదిలిపెట్టిన తండ్రి మాత్రం తనతో ఉంటాడు అని. And the first thing we see Jesus in the midst of his pain, a relationship of prayer to his Father. ఆ సమస్యల మధ్యలో మనం చూస్తున్నామండి, తండ్రితో తన ఒక సంబంధంతో కూడిన ప్రార్థన చేస్తున్నాడండి. A relationship of faith, a relationship of hope, a relationship of trust. విశ్వాసము, నిరీక్షణ, నమ్మకముతో కూడిన సమస్యలో నుంచి అలాంటి ప్రార్థన యేసు ప్రభు చేస్తున్నారండి. He knows his Father who knows him. తండ్రికి తనను ఎదిగిన తండ్రికి ప్రార్థన చేస్తున్నాడండి. He focused on the one he knows who will never leave him nor forsake him. తనకు యేసు ప్రభువుకు తెలుసని నన్ను దేవుడు వదిలిపెట్టాడు, విడనాడడు అనే ఒక నమ్మకం కలిగి ప్రార్థన చేస్తున్నాడండి. The Father who is with him always. తండ్రి తనతోనే ఉన్నాడు అని ఒక నమ్మకం, నిరీక్షణ కలిగిన ప్రార్థన. The one who will walk with him through the valley of the shadow of death. గాఢాంధకారంలో వెళ్ళినప్పటికీ కూడా దేవుడు నాతోనే ఉంటాడన్న ఒక నమ్మకంతో కూడిన ప్రార్థన బాధలో నుంచి చేస్తున్నాడండి. He has got severe physical pain, emotional pain, all kind of pain, but he still focused on his relationship with his Father. శారీరకంగా, భావోద్రికంగా బలహీనత ఉన్నప్పటికీ ఆ సమయంలో కూడా తన యొక్క దృష్టిని యేసు మీదనే తండ్రి మీదనే ఉంచుతున్నాడండి. He still believes that because his Father is on his side, he is still going to be victorious. తండ్రి తనతో తన పక్షంగా ఉండబోతున్నాడు కాబట్టి ఆ యొక్క పరీక్షలో తను నెగ్గబోతున్నాడు, విజయం పొందుకోబోతున్నాడు అని యేసు ప్రభువుకు తెలుసండి. He looks to be a victor in the physical, but looking at his Father, he knows that only his Father can turn this situation into victory if he is only connected to him. శారీరకంగా చూసినట్లయితే ఓడిపోయిన స్థితిలో ఉన్నాడు, కానీ తండ్రి వైపు చూసినప్పుడు తనకు తెలుసండి ఆ దేవుడు తన పక్షంలో ఉన్నాడని, తనకు జయం కలిగిస్తున్నాడని, ఆ పరీక్షలో బలహీనతలో దేవుడు ఆయనకి విజయం సమకూర్చబోతున్నాడని. That same Jesus is saying to you, my dear. అదే యేసు ప్రభు ఈ రోజు నీతో మాట్లాడుతున్నాడు, నా ప్రియ కుమారుడా. I know you are going through every kind of pain. నువ్వు వెళుతున్న ప్రతి ఒక్క వేదన, బాధ నాకు తెలుసు. I know you are going through this pain and no fault of yours. నీ ఏ తప్పు లేకున్నాను, నీ మీద నేరం మోపబడిందని నాకు తెలుసు. And the devil has been distracting you, deceiving you and saying, listen, it was not your mistake, but you are falsely accused, falsely framed, insulted, beaten up, and everything is going chaos in your life. కాబట్టి సాతాను నీతో మాట్లాడుతున్నాడు, నీ తప్పు లేకున్నాను, నేను అనవసరంగా మనం నిందించారు, మాటలు మాట్లాడుతున్నారు, అవమానిస్తున్నారు.
He wants you to be bitter. He wants you to be offended. ఆ విధంగా నువ్వు కక్ష లోపల పెట్టుకోవాలని, నువ్వు చేదుగా మారిపోవాలని సాతాను నీతో మాట్లాడుతున్నాడు. He wants you to have those bad memories of rejection. నేను ఎవరైతే వదిలిపెట్టారో, ఎవరు నీ గురించి చెడ్డగా మాట్లాడో అవన్నీ కూడా నీకు జ్ఞాపకం తెచ్చి నిన్ను పాడు చేస్తున్నాడు. Because these are the seeds by which he can torture you and destroy you. అలాంటి విత్తనాలు మాటల ద్వారా సాతాను నిన్ను నాశనం చేయాలనుకుంటున్నాడు. But Jesus on the other hand is saying, ఇంకొక విధంగా ఇంకొక ప్రక్క యేసు ప్రభు ఇలా చెప్తున్నారు, continue to look at my Father. నా తండ్రి వైపు చూస్తూ ఉండు బిడ్డ. As a mother who gathers her chicks under her feathers, so is my Father who will take care of you. కోడి తన రెక్కల కింద ఏ విధంగా పిల్లలను చేర్చుకుంటుందో అదే విధంగా నా తండ్రి కూడా నేను చేర్చుకోబోతున్నాడు. Be the chick under the wings. Don't run out of the wings. The crow will come and pick you up. కోడి రెక్కల కింద పిల్లలు ఉండకుండా బయటికి వెళ్ళినట్లయితే గద్ద దాన్ని తన్నుకొని పోతుంది. The moment you look at your pain, you are going out of the wings. ఒకవేళ నువ్వు ఆ యొక్క పెయిన్ నా మాటలు మారి వంద చూసినట్టయితే నువ్వు రెక్కల నుంచి బయటికి వెళ్ళిపోతావు. Keep focusing on my Father. నా తండ్రి వైపు మాత్రమే మీరు చూడండి బిడ్డ. Open your mouth and don't speak about your pain, but open your mouth and continue to have a relationship with my Father. నీ యొక్క మనోరు విప్పి ఆ యొక్క నొప్పిని మాటలు నిందలు మాట్లాడక కానీ దేవుని మాటలు మాత్రమే నోటిలో నుంచి రానివ్వండి. This is your first step to your victory. ఇది నీ యొక్క విజయానికి మొదటి మెట్టు. And this is where we go wrong. ఇక్కడే మనం తప్పు చేస్తున్నామండి. Loving Father, I thank you. ప్రేమగల పరలోకపు తండ్రి నీకు వందనాలు. As your word is being preached, నీ యొక్క వాక్యం ఈ రోజు బోధించబడుతుండగా you are showing us the secret మాకు ఒక రహస్యం మీరు నేర్పిస్తున్నారు. that we should develop a relationship of a father and a child. తండ్రి కుమారుల లాంటి సంబంధం మేము నీతో కలిగి ఉండాలని. Please forgive us, O Lord. తండ్రి మన్నించండి. Because our motive of our relationship with you itself is wrong. అయ్యా, మరి నీతో మేము కలిగి ఉన్న సంబంధమే ఒక తప్పుడు సంబంధం కలిగి ఉన్నాం ప్రభువా. Jesus' relationship with you was not what you will do for him, but Jesus' relationship with you was, Father, what do you want me to do for you? యేసు ప్రభు నీతో కలిగిన సంబంధం ఏంటంటే తండ్రి నాకు ఏమి చేస్తావనే ఒక రిలేషన్షిప్ కాదు, కానీ తండ్రి నువ్వేం చేయమంటే నేను అది చేస్తాను, అలాంటి మంచి సంబంధం కలిగి ఉన్నాడు. Father God, all this time my relationship with you was, పరలోకపు తండ్రి ఇంతవరకు నా సంబంధం నీతో నేను ఎలా కలిగి ఉన్నానంటే, please do these things for me. అయ్యా ఇది నా కోసం చేయండి. But today I change my relationship. ఇప్పుడు నా యొక్క సంబంధం నీతో మార్చుకుంటున్నాను ప్రభువా. Lord, you have done everything for me. నువ్వు నా కోసం ప్రతిదీ చేసావయ్యా. From today I want to ask you, Lord, what do you want me to do for ఈ you? రోజు నుంచి నేను ఒక మాట మిమ్మల్ని అడుగుతాను, తండ్రి నేను ఏం చేయాలా? I want to just focus on you. నేను నీ మీద మాత్రమే దృష్టి ఉంచుతాను. No matter what people do to me, ప్రజలు నా గురించి ఏమన్నా ఏం చేసినా I refuse to get distracted with those things. అలాంటి మాటలతో నన్ను నేను డిస్ట్రాక్షన్ తెచ్చుకోను, వేదన తెచ్చుకోను. Jesus, యేసయ్యా, you were crucified. నువ్వు సిలువ వేయబడ్డావు. In spite of all physical pain, శారీరకంగా నువ్వెంతో వేదన అనుభవిస్తున్నావు. you as man, నువ్వు ఒక మనిషిగా by the power of the Holy Spirit, పరిశుద్ధాత్మ శక్తి చేత you are teaching each one of us ఈ రోజు మా అందరికీ ఒక రహస్యం నేర్పిస్తున్నావు. that it is absolutely possible తప్పకుండా సాధ్యమే for even us, మనకి with the Holy Spirit, పరిశుద్ధాత్మ ద్వారా focus on the Father తండ్రి మీద దృష్టి ఉంచడానికి, in spite of any kind of physical torture. ఎలాంటి శారీరకంగా ఎవరు మనం ఎంత టార్చర్ పెట్టినా మనం దేవుని మీదనే మనస్సు విశ్వాసం ఉంచుకోవడానికి. We thank you for showing us the secret. ఈ రోజు ఈ రహస్యం మీరు మా మనసు నీ మీద నుంచి రహస్యం నేర్పించినందుకు వందనాలు. And we make this commitment to you, Lord, ఈ రోజు మేము ఒక ప్రతిజ్ఞ చేస్తున్నాం ప్రభువా, that as you teach us, మీరు మాకు నేర్పిస్తుండగా we will continue to develop our relationship with you మా ఎలాంటి పరిస్థితి వచ్చినా నీతో సంబంధాన్ని కలిగి ఉంటాం ప్రభువా. as a father and child. తండ్రి కుమారులకు ఉన్నటువంటి సంబంధాన్ని మేము కలిగి ఉంటాము. In Jesus' name. యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. Amen. ఆమేన్. Amen. గట్టిగా ఆమేన్. Come on, let's give the Lord a big hand. గట్టిగా జపలు కొడదాం. గట్టిగా జపలు కొడదాం. ఇంకా మీరు జీవం రావాలి. హల్లెలూయా. మీరు ఎంత జీవం వస్తే అంత జీవం వాక్యం పొందుకుంటారు. హల్లెలూయా. గట్టిగా చెప్పండి హల్లెలూయా. ఎంత హుషారుగా చెప్తే అంత వాక్యం లోపలికి పోతుంది. హల్లెలూయా. So all this time, what was our mistake? ఇప్పుడు దాకా మనం చేసిన తప్పేంటి చెప్పండి? We were looking at our problems. Not only problems, hurts, wounds, and all those things.
And Jesus died as man, but with the Holy Spirit help, he was still looking at his Father. మరి గమనించిన బాధలు వేదన అవల మధ్యలో పరిశుద్ధాత్మ శక్తితో యేసు ప్రభు ఏం చేస్తారంటే తండ్రి వైపు చూస్తున్నాడు, బాధలోకి చూడట్లేదు. And that's what he wants us to develop, a relationship with his Father. అలాంటి సంబంధం ఈరోజు నేను కూడా తండ్రితో కలిగి ఉండాలి, కష్టాల్లో కూడా తండ్రితో ఉండాలని యేసు మనకి నేర్పిస్తున్నారు. Because he believes that the Father is capable and able to change the situation for him. ఎందుకోసం అంటే తండ్రి ప్రతి పరిస్థితిని మార్చగల దేవుడని యేసు ప్రభు ఎరిగి ఉన్నాడు కాబట్టి అలాంటి సంబంధం ఉన్నారండి. Was Jesus fixed on changing the situation? No. And nobody put their hand up and said, brother, what you spoke is wrong. Jesus did not pray to his Father to change the situation, but Jesus was praying to his Father to help him to go through the situation. గమనించండి, యేసు ప్రభు వారు ఎప్పుడైనా తండ్రిని అడగలేదు, దేవా ఈ సిచ్యువేషన్ మార్చగలేదు. ఒకవేళ మార్చుంటే ఎవ్వరు కూడా యేసు వంక తల ఎత్తి కానీ చెయ్యెత్తి చూపించలేకపోయారండి. కానీ యేసు ప్రభు ఏం ప్రార్థన చేశారంటే, తండ్రి ఈ పరిస్థితి గుండా ఈ బాధలు భరించడానికి కావాల్సిన శక్తిని మాత్రమే ఇవ్వండి అని ప్రార్థన చేశారండి. What is our prayer most of the time? మన ప్రార్థన ఎలా ఉంటుందండి? Change our situation. దేవా నా పరిస్థితిని మార్చేసేయా. And when the situation doesn't change, ఎప్పుడైతే పరిస్థితి మారదు, అట్లాగే ఉండదు, we are frustrated. అప్పుడు మనం ఎట్లా చేస్తాము? నిరుత్సాహంలోకి వెళ్ళిపోతాము. That's why nowhere in the early church, in the book of Acts, you find anywhere the prayer given that when they went through trouble or persecution, they ever prayed to God, change the situation, but they always prayed to God, give us the strength, Lord, to face that situation and go through that situation victorious. ఆది సంఘంలో మనం గమనించినట్లయితే మన అక్కడ శిష్యులు కూడా ఎప్పుడు కూడా వారికి వేదనలు, బాధలు, హింసలు వచ్చినప్పుడు దేవా పరిస్థితిని మార్చండి, యూదులను మార్చని ప్రార్థించలేదు. కానీ దేవా ఈ హింసను భరించడానికి కావాల్సిన ధైర్యము, శక్తి మాత్రమే ఇవ్వమని మాత్రమే వాళ్ళు ప్రార్థించారండి. మన దేవుని శ్రమలు Hallelujah. Because those who are willing to go through will not only come out victorious, but the best part is their nature will change, their character will change, their confidence will change, their boldness will change, their courage will change. Everything will become extremely on the positive side if your mindset is, God teach me to go through. కాబట్టి ఎప్పుడైతే మనం శ్రమకుండా వెళ్ళినప్పుడు ఏం జరుగుతుందంటే అనేకమైన ఆశీర్వాదాలు కలుగుతాయండి. మన స్వభావం మారుతుంది, మన నేచర్ మారుతుంది, మనకు కాన్ఫిడెన్స్ వస్తుంది, ధైర్యం వస్తుంది. ఏ పరిస్థితిలో ఎదుర్కొనే ధైర్యం ఎప్పుడు వస్తుందంటే ఒక పరిస్థితి కూడా వెళ్ళినప్పుడు మాత్రమే మనకు కలుగుతుందండి. Praise God. ప్రైజ్ లార్డ్. None of them look to be happy. నాకు They don't understand English or they don't understand Telugu. నాకు కూడా అనిపిస్తుంది బ్రదర్ అనిపించినట్టు మీరు ఎవరు కూడా సంతోషంగా లేదు. మేము I thought, brother, you will teach us on something on healing. మీరు ఏమనుకుంటున్నారు? సంతోషంగా కనపడలేదండి బ్రదర్, ఎందుకంటే అవన్నీ స్వస్థత గురించి చెప్పి మమ్మల్ని స్వస్థత చేయండి మాకు చాలా అనుకుంటున్నారా? హల్లెలూయా. Come on, smile and say hallelujah. Are you happy to be here? Yes. Smile కొంచెం నవ్వండి. హల్లెలూయా. గట్టిగా చెప్పండి హల్లెలూయా. రహస్యం చెప్తున్నారు, నువ్వు నా సమస్య కూడా వెళుతున్నావు అంటే నీ స్వభావం, నీ నేచర్, బోల్డ్నెస్ అన్ని కూడా దేవుడిని మార్చబోతున్నాడు. పూర్తిగా మనం మార్చబోతున్నాం. అట్లా చెప్పాలి, సిస్టర్గా చెప్పారు ఆమెన్ అని. మీరు కూడా గుడి చేయక చెప్పండి ఆమెన్. వాగ్దానం వచ్చినప్పుడు కొంచెం ఆమెన్ అన్నా చెప్పొచ్చు కదండి. హల్లెలూయా. Healing is the fruit. This is the root. గమనించండి, స్వస్థత అన్నది అది ఫలం అండి. నేను నేర్పించేది వేరు, లోపల గట్టిగా నాడుతున్నానండి. If you can get the root right, మీ వేరు సరిగా ఉంటే no devil can stop your fruit. ఎవ్వరు కూడా నీ ఫలం రాకుండా ఆపలేరండి. నువ్వు రూట్ లో సరిగా ఉంటే ఆటోమేటిక్ గా స్వస్థత జరుగుతుందండి. But what happens? Our root is wrong. కానీ మనం ఏం చేస్తున్నాడు? మన వేరేమో రాంగ్ గా ఉంది, మన మోటివ్. But we are always wanting the fruit. మనకి ఏం చేస్తున్నాడు? స్వస్థత చేయి, ఇది చేయి, అది చేయి అడుగుతామండి. And when you don't get the fruit in your garden, మీ యొక్క జీవితంలో ఆ ఫలము, ఆ స్వస్థత రానప్పుడు, సమస్య పోనప్పుడు you want to get the fruit from the preacher's garden. అప్పుడేం చేస్తాడు? బోధించే వాళ్ళు అంగి తాగితే వస్తుందని అంగి వెళ్ళిపోతారు. But the preacher is compassionate, gives you the fruit. అప్పుడేం చేస్తారు? ఆ యొక్క బోధకుడు కంపాషన్ తో మీకోసం ప్రార్థన చేసి స్వస్థత పొందుకునేలాగా చేస్తారండి. That's why some of you for years and years coming to eat the fruit. ఆ విధంగా ప్రతిసారి వచ్చి ఆ దైవశ్రీ కూడా మీరు నా మీద చేయబెట్టి ఈ దైవశ్రీ అందరూ మీద తల పెట్టేసుకుని So all your life,
all your life you are depending on the preacher to bring you the fruit. కాబట్టి ప్రతిసారి మీరు దైవ సేవకుల మీద మీ ఫలము అంటే మీ ఆరోగ్యం కోసం మీ సమస్య పోవాలని వాళ్ళ మీదే ఆధారపడుతున్నారండి. One day the preacher also gets fed up with you. ఒక్కోసారి అనిపిస్తుంది ఊరికే మళ్ళీ ఊరికి ఏం వస్తుంది అనుకుంటారు. Hallelujah. హల్లెలూయా. Somebody said to me, ఒకరు నాకు చెప్పారండి, brother, my mother-in-law is troubling me so much. ఒకరు నాకే చెప్పాడు, మా అత్త నాకు బాగా హింసిస్తుంది బ్రదర్. I said, praise the Lord. అప్పుడు ఇంకా ప్రైజ్ ది లార్డ్ అని చెప్పాను. I said, now we learn what is agape love. అప్పుడు నీకు నిజమైన పరలోక ప్రేమ అంటే ఏంటో నువ్వు నేర్చుకోబోతున్నావు ఇప్పుడు అని చెప్పాను. God has really answered my prayer, I told her. నేను చెప్పాను నిజంగా నా దేవుడు నా ప్రార్థన ఆలకించాడని చెప్పాను. Because we learned agape love as a theory in the class. ఎందుకోసం అంటే మరి దైవిక ప్రేమ ఎలా మన్నించాలని మీరు నేర్చుకున్నారు. But praise God, you are getting an opportunity to practice. కానీ ఇప్పుడు మీకు ప్రాక్టికల్ మీ అత్త నేను తిడుతుందని నీకు ప్రాక్టికల్ గా ఇప్పుడు ఒక క్లాస్ అంటే దాన్ని ఎలా బయటపడాలి, దాన్ని యాక్షన్ లో పెట్టాలి. She said, brother, it is difficult. ఆమె చెప్పింది బ్రదర్ గారండి కష్టం అండి. Okay, anybody working over here? ఎవరైనా ఇక్కడ పని చేసే వాళ్ళు వర్క్ చేసే వాళ్ళు ఉన్నారా? హౌస్ వైఫ్ లేదా వర్కింగ్ ఎనీబడి? No, salary, the one who is getting money I'm talking about. ఎవరైతే డబ్బు House wife, no money, sister. Those who are working, they get money. You ask them, money milta? No holiday. Anybody is working here? From morning till night, even night duty to see every all the doors are closed. Okay, what's been coming? Praise God. And now, but any money? No money. So after that, anybody working? Anybody is working? Just see. You used to work, right? Yes, she is working as a Okay, working. After a month you get salary. మంత్ తర్వాత నీకు జీతం వస్తుంది కదమ్మా. Now they say we want to give you promotion. నేను వాళ్ళందరినీ ప్రమోషన్ ఇవ్వాలనుకుంటున్నాము. Why do you get happy with promotion, man? ప్రమోషన్ అని చెప్పగానే ఎందుకు నీకు సంతోషం? Promotion, more responsibility. ప్రమోషన్ అంటే ఎక్కువ బాధ్యతలు ఉంటాయి కదా. Now before you used to leave at 5 o'clock, now you have to leave at 8 o'clock. ఇంతకుముందు 5 గంటలకు వెళ్ళిపోతే ప్రమోషన్ వస్తే ఎక్కువ 9 గంటల But still follow everybody, I got promotion, but they are making you work more. అప్పుడు ఆమె అందరికి ఫోన్ చేస్తే మీకు తెలుసా నాకు ప్రమోషన్ వచ్చింది సంతోషంగా చెప్తుంది కానీ నీకు తెలుసా ఎక్కువ పని చేపిస్తారని. Why are you happy? ఎందుకంటే సంతోషంగా ఉండాలి. Because with the promotion comes money also more. ఎందుకంటే ప్రమోషన్ వస్తే డబ్బులు ఎక్కువ వస్తాయండి. Correct? అవునా కదా? No? So your focus is on work or money? మరి ఫోకస్ దేని మీద ఉందండి? పైసలు ఎక్కువ వస్తాయి అంటే. That's why you give us more work, no problem, money also increase, no? అక్కడ అందుకోసం ఎక్కువ పని ఇస్తే ఇచ్చారు డబ్బులు వస్తాయి కదా. In the same way God is saying, when you practice agape love, I'm not going to give you money, I'm going to give you reward in every area. కాబట్టి ఒకవేళ యొక్క దైవిక ఒకవేళ హింసించిన వాళ్ళ మీద మళ్ళీ నువ్వు ప్రేమను చూపిస్తే నేను మీకు బహుమానం ఇవ్వబోతున్నాను సంతోషించండి. ప్రమోషన్ ఇవ్వబోతున్నాను సంతోషించండి. Say amen. Hallelujah. Hallelujah. And the best part, that mother-in-law has been put in your life because God knows through your agape love she will be converted. కాబట్టి మా అత్తని అలా ఎందుకు పెట్టాలంటే నీ ప్రేమ ద్వారా నీ అత్త కూడా మారబోతుందండి. Thank you, Jesus. Thank you, Jesus. Why did I come today, Lord, to hear all this? ఇలాంటి చెప్తున్నాడు ప్రసన్న ఎందుకు మాత్రం మన్నించాలి. Lord, give us lunch break quickly. ఏమంటున్నారు లంచ్ బ్రేక్ చేయండి. So that I can run away. This is the beginning of the topic. అనిపిస్తుంది వాక్యం వినకుండా. Okay. Let's look at the next step. ఫస్ట్ స్టెప్ ఏం నేర్చుకున్నామండి? తండ్రికి సంబంధాన్ని నేర్చుకున్నాం. రెండోది చూద్దాం. What did Jesus say? యేసుప్రభు రెండో మాట Father, Father, forgive. So the next prayer was the prayer of forgiveness. రెండోదిగా మనం చూస్తున్నాం ఆ మాటలో మన్నించండి అనే ప్రార్థన. So in the greatest battle of Jesus' life, యేసుప్రభు యొక్క జీవితంలో గొప్ప యుద్ధం ఏంటంటే his prayer was short, అతని ప్రార్థన చాలా చిన్నది but to the point. నిజంగా చూస్తే First word, prayer of relationship. తండ్రి అంటే మొదటిది తండ్రికి సంబంధం చూస్తున్నాము. Second point, prayer of forgiveness. రెండవది మన్నించే ప్రార్థన అండి. Hallelujah. హల్లెలూయా. Let's look into our life. ఒక్కసారి మన జీవితాన్ని చూద్దామండి. We are not going through the situation like Jesus went through. యేసుప్రభు లాంటి సిచువేషన్ But కాదండి. we are going through some situation in our life. మన జీవితంలో కూడా మనం ఒక పరిస్థితి గుండా వెళ్తున్నాము. You want it this way, and the person who came in your life wanted this way. నువ్వు అంటావు ఇలా చేస్తే బాగుంటుందని, ఆయన అంటాడు కాదు ఇట్లా చేయాలంటాడు. So your desire was not fulfilled. అప్పుడు నీకు సంతృప్తి అనిపించదండి. Sister Jessie, if your desire is not fulfilled, will you be at peace?
నువ్వు జెస్సీ గారు నువ్వు అనుకున్నది జరగకపోతే నువ్వు సంతోషంగా సమాధానంగా ఉంటావా? నువ్వు అనుకున్నది జరగలేదు అనుకోండి, somebody is talking, I did not tell you, somebody was telling me so many things about you, but tell me. జెస్సీ నేను నీకు చెప్పలేదా నీ గురించి చాలా మంది ఏమేమో మాట్లాడారు తెలుసా? They were telling so many things. జెస్సీ నీ గురించి నాకు చాలా మంది నాకు చెడ్డగా చెప్పారు నీ గురించి. If I tell you, you will really be hurt. నిజంగా నేను అన్ని నీకు చెప్తే నువ్వు బాధపడతావు జెస్సీ. Now after telling her all these things that people are talking about her, which is false, మరి will it come into our mind, Father forgive them, as a human being? మరి గమనించండి, ఒక మనిషిగా ఆమె గురించి ఏమేమన్నారని అన్నీ ఆమె చెప్పాను అనుకోండి, ఆమె మనసులో ఏముంటుందండి? మన్నించాలని తలంపు వస్తుందా? No. But here it is not verbal. Here it is Jesus being tortured physically. మరి గమనించండి, ఇక్కడ కేవలము ఓరంగా కాదండి, యేసు ప్రభువుకు అక్కడ హింస జరుగుతుందండి. Because there the word of God says, when Jesus spoke those words, at that time he could see the people out there, the soldiers out there, sitting there right in front of him, who have stripped his clothes and he's stark naked, and they are casting lots to get that garment. And so there is not only physical torture, there is emotional torture, there is insult, abuse, there is shame, everything in one, the whole package. And in the midst of all that, in the mind of Jesus comes forgiveness. యేసు ప్రభు శిలువ మీద ఉండి వీళ్ళని మన్నించండి అని చెప్పినప్పుడు అక్కడ ఏం జరుగుతుందంటే, అక్కడ చూసినట్లయితే సైనికులు ఏం చేస్తున్నారంటే యేసు ప్రభు తన బట్టలు పూర్తిగా తీసేసినప్పుడు యేసు ప్రభు శరీరం మీద ఒక్క బట్ట కూడా లేకుండా భయంకరమైన సిగ్గు, అవమానము, నిందలతో నిలబడ్డాడండి. ఆ సిగ్గు, అవమానం గమనించినట్లయితే అది వర్ణించలేదండి. అంతేకాదండి, శారీరకమైన హింస మాత్రమే కాదు, భావోద్రికంగా కూడా ఆయన వేదన పడుతున్నాడండి. అక్కడ చూస్తే సైనికులు ఆయన గురించి ఆయన హేళన చేస్తున్నారండి. అలాంటి పరిస్థితిలో యేసు ప్రభు శిలువ మీద ఉన్నారండి. He is not praying about the pain that is going through on the cross and saying, God deliver me from this pain. కాబట్టి యేసు ప్రభు ఆ శిలువలో తండ్రి ఈ బాధ, ఈ నొప్పి, అవమానం నుంచి నన్ను తప్పించు అని ప్రార్థన చేస్తలేరండి. He is not talking about his injustice done to him and false accusation that has been done to him and that he has been beaten, and he said, God deal with them. అలాంటి దేవా ఇదిగో ప్రభా నన్ను హింసించారా, అనవసరంగా నా మీద నిందలు పడ్డారు, నా మీద నిందలు వేసిన వాళ్ళు ఒకసారి చూడు వేస్తే అనవసరంగా నన్ను అంటున్నారని ప్రార్థన చేస్తలేరండి. He is not praying to God, God I lived a life right and all these things are done wrong to me, so Lord I ask you please set things right for me. నేనేం అడగట్లేదు ప్రభా, నాకు ఎవరైతే అన్యాయం చేశారో, నిందలు వేశారో, ఇవన్నీ వాళ్ళతో మీరు డీల్ చేసి నన్ను సరిచేయని అడగట్లేదండి. He is not praying to God, God meet my needs right now. నాకు ఇప్పుడు ఏం అవసరమో నాకు అవసరాన్ని ఇవ్వు అని యేసు ప్రభు ప్రార్థన చేస్తలేరండి. He is not praying to God, God deliver me from this suffering right now. ఇప్పుడు నాకున్న బాధ నుంచి నన్ను విడిపించి, నొప్పి బాధని భరించలేకపోతున్నాను తండ్రి నన్ను విడిపించని ప్రార్థన చేస్తలేరండి. So we see the greatest secret that Jesus is teaching us, that in spite of everything going against him, he is still not focused on himself, but he is focused on others. కాబట్టి ఇలాంటి వేదన, బాధ కూడా వెళుతున్నప్పుడు తన సమస్య మీద, తన బాధ మీద తన దృష్టిని పెట్టలేదు. కానీ ఇప్పుడు ఎక్కడ తన దృష్టిని పెడుతున్నాడంటే తండ్రి మీద తన దృష్టిని ఉంచుతున్నాడండి. He is not concerned about his physical well-being. కాబట్టి తన యొక్క శరీరము బాగుపడాలని వేదన పడట్లేదు. He is not concerned about the sufferings might come to an end. ఇంకా ఆ యొక్క సమస్యలు ఎప్పుడు ఎండైపోతాయని అతను ఆలోచించట్లేదు. He is not praying to God, let me escape from this torture and death. కాబట్టి యేసు ప్రభు అన్నట్లేదు, ప్రభా ఈ యొక్క మరణం నుంచి, ఈ యొక్క బాధ నుంచి తప్పించు అని ప్రార్థన చేస్తలేదు. But he is praying for the needs of those who are responsible for this torture that is going on, and the thing that they need the most is forgiveness. వారికి అవసరమైన ఒక్క ప్రార్థన చేస్తున్నాడు. ఎవరైతే హింసించారో, వేధించారో వారికి ఒక్కటి అవసరం ఉందండి, వారికి మన్నింపు అవసరం ఉంది. కాబట్టి వారిని మన్నించండి అని ప్రార్థన చేస్తున్నారండి. Can we give the Lord a big hand for that? గట్టిగా యేసు ప్రభు మన్నింపు మనకు వేస్తున్న గట్టిగా చెప్పగలరు. Hallelujah. హల్లెలూయా. Okay, Jesus can see here. యేసు ప్రభు మనం చూస్తున్నాము. If these people don't receive forgiveness, ఈ ప్రజలు ఒకవేళ, ఈ సైనికులు ఒకవేళ హింసించిన వారు మన్నింపు పొందకపోతే, from the Father, తండ్రి నుంచి వారికి మన్నింపు ఇవ్వకపోతే, they are all destined to go to hell. వాళ్ళందరూ కూడా నరకానికి వెళ్ళవలసిన అర్హత కలిగారు. What happens to you as a mother? తల్లిగా నీకేం జరుగుతుందండి? When you see your child being innocent
and somebody is coming and beating your child, ఒకవేళ నీ కుమారుడు ఏ తప్పు చేయకుండా నీ కుమారుని ఎవరో వచ్చి కొట్టారనుకోండి, will you just keep watching your child being beaten up? వాళ్ళు కొడుతూ ఉంటే అక్కడ చూస్తూ నిలబడి ఊరుకుంటామండి? Or will you get into that fight and save your child? అప్పుడు నువ్వు ఆ కొట్లాటలోకి వెళ్ళి నీ కుమారుని రక్షిస్తావండి? Will you not attack the person who is attacking your child? నీ కొడుకుని ఎవరైతే కొడుతున్నారో వాళ్ళని అటాక్ చేస్తావా, అట్లాగే నిలబడి చూస్తావా? And that's exactly what's happening on the cross. అదే సిలువలో జరుగుతుందండి. The heavenly Father can see his son being tortured. పరలోకమున తండ్రి చూస్తున్నాడు తన కుమారుని ఏ విధముగా హింసిస్తున్నారు, ఊస్తున్నారు, కొడుతున్నారు. Anger and wrath is rising up in the Father. తండ్రికి నిజముగా కోపం లోపల వస్తుందండి. One word from the Father and the whole human race will be wiped out. తండ్రి ఒక్క మాట చెబితే అక్కడ ప్రతి మానవ జాతే తుడిచివేయబడుతుందండి. And Jesus interceding on our behalf. కానీ మన తరపున యేసు విజ్ఞాపన ప్రార్థన చేస్తున్నాడు. Asking his Father not to get into that wrath to punish the people. కాబట్టి యేసు ప్రభు అడుగుతున్నాడు, తండ్రి వారిని నువ్వు శిక్షించొద్దు అని ప్రార్థన చేస్తున్నాడండి. But asking and pleading his Father on our behalf for mercy. మన నీ తరపున నా తరపున కర్మ కొరకు దయ కొరకు వేడుకుంటున్నాడండి. Hallelujah. హల్లెలూయా. Yes, Father. On the cross, Jesus said, Father, forgive them for they know not what they do. But when he was asking for his, when he said that his relationship was cut off, he stopped saying that Father, he said that. Sorry? When he was in Gethsemane, he said his relationship has been cut off with the Father. In the Garden of Gethsemane, his relationship did not get cut off. His relationship got cut off on the cross when he was made to be sin who knew no sin. Yeah. But he said, on the cross, he said, Father, forgive them. But before that, he began to cry to God, God, why have you forsaken me? So that's what I'm saying. When we are, see, listen, sit down. Father never abandons us. తండ్రి మనం ఎప్పుడు విడిచిపెట్టాడండి. That is not his nature. అది దేవుని యొక్క స్వభావం కాదండి. Because if that was his nature, అది దేవుని స్వభావం అయితే, then in the Garden of Eden, when God used to come and meet Adam and Eve in the afternoon, every day face to face, మరి ప్రతిరోజు ఏదైనా తేడాలో ఆదాము అవ్వతో ప్రతిరోజు దేవుడు వారితో కలిసి నడిచేవాడండి. even though Adam disobeyed God, ఆదాము దేవుడికి అవిధేయత చూపించినా కూడా God came in search of Adam. వారిని వెతుక్కుంటూ దేవుడు వచ్చాడండి. And that's why he said, Adam, where are you? అందుకోసం ఆదాము నువ్వు ఎక్కడా? Even though God's presence was in the garden, ఆయన ఎదురులో దేవుడి సన్నిధి ఉన్నా, sin made Adam go away from God and hide behind a tree. పాపము ఆదాముని మరి దూరం చేసి అతను చెట్టు కింద దాక్కునేలాగా చేసిందండి. So sin makes us go away from God and cut off our relationship with God. కాబట్టి పాపము మనం దేవుని నుంచి దూరంగా వెళ్ళి దేవునికి మనకున్న సంబంధం తెగిపోయేలాగా చేస్తుంది. Now please understand, Jesus committed no sin. గమనించండి, యేసు ఏ తప్పు చేయలేదండి. But when he was made to be sin who knew no sin, పాపము ఎరుగని దేవుడు పాపముగా చేయబడినప్పుడు he could not experience the presence of God anymore. అప్పుడు దేవునికి తనకున్న సంబంధం తెగిపోయి దేవుని సన్నిధి అనుభవించి, Because now God cannot see his son, he can see sin of the world upon his son. ఇప్పుడు తండ్రి కుమారుని చూడలేకపోతున్నాడండి, కానీ పరలోకంలో ఉన్న పాపమే ఆ యొక్క యేసు మీద చూస్తున్నాడండి. Are you understanding the difference? ఇప్పుడు మీకు తేడా. God's presence doesn't leave me, but my connection to God's presence is stopped because my mind is now captivated with guilt, condemnation and all kinds of wicked thinking. మరి గమనించండి, దేవుడి సన్నిధి మనం ఎప్పుడు విడిపోదండి, కానీ నా మనసులో నాకు ఎప్పుడైతే అలాంటి వేదనని తప్పు చేశానటువంటి ఒక వాదన ఏదైతే ఇష్టం ఉందో అది మనల్ని దేవుని సన్నిధి అనుభవించకుండా చేస్తుంది. That is why by confessing and repenting of my sins, the blood of Jesus cleanses me from guilt and condemnation, and therefore now my fellowship with God is restored. నేను ఎప్పుడైతే నా పాపాలను ఒప్పుకున్నప్పుడు దేవుడు నమ్మదగిన వాడు కాబట్టి తిరిగి మన పాపాలను మన్నించి దేవుడితో తిరిగి మన సంబంధం మనకి యేసు రక్తం ద్వారా ఆ సంబంధం మళ్ళీ మనం పొందుకుంటామండి. That's why you find Jesus' consistency connection to his Father. అందుకోసమనే యేసు ప్రభు ఎల్లప్పుడూ తండ్రితో సంబంధం కలిగి ఉన్నాడు. The greatest torture for Jesus, more than the physical, is the spiritual. మరి గమనించండి, అక్కడ యేసు ప్రభుకి శారీరక బాధ కన్నా ఆధ్యాత్మికమైనటువంటి బాధ ఎక్కువగా ఉందండి. Because in no way he
wants to be separated from his father. ఎందుకంటే తండ్రి నుంచి వేరుపడడం ఎప్పుడు ఆయన కోరుకోలేదు, భరించలేదండి. But in spite of this torture, his mind is still focused on others. That Lord, they need that forgiveness, because if that forgiveness does not come, everyone will be wiped out. కాబట్టి తండ్రి యేసుప్రభు అలాంటి భయంకరమైనటువంటి తండ్రితో సంబంధం తెగిపోయిన పరిస్థితిలో కూడా ఆయన వేరే వాళ్ళ గురించి ఆలోచించి వారు మన్నింపు పొందకపోతే ఇంకా వారు నరకానికి వెళ్తారని వారి మీద మనసు ఉంచారండి. The next question would be, రెండవ ప్రశ్న మీకు, but isn't Jesus having the power to forgive? మరి యేసుప్రభుకే సొంతగా మన్నించే శక్తి, యేసుప్రభు వారిని మన్నించవచ్చు కదండి, ఆ శక్తి యేసుప్రభుదా? Because I remember when Jesus healed a paralytic. మరి నాకు ఒక మాట గుర్తొస్తుందండి, పక్షవాత రోగిని యేసుప్రభు స్వస్థపరిచినప్పుడు Which one is easy? యేసుప్రభుకి ఏది సులభము? Pick up the mat and walk, పడకను ఎత్తుకొని వెళ్ళిపోవడం సులభమా? or say to that man, your sins are forgiven? లేకపోతే అతనితో నీ పాపాలు మన్నించబడాయని చెప్పడం సులభమా? ఏది సులభము? What about the Jesus in that incident about the woman caught in adultery? ఆ వ్యభిచారంలో పడబడిన స్త్రీతో ఒకసారి గమనించినట్లయితే They came to stone her to death. ఆయన ఆ స్త్రీని రాళ్ళతో కొట్టడానికి వాళ్ళు And వచ్చారండి. Jesus said, the one who has committed no sin, come and be cast to stone. మరి ఎవరైతే పాపం చేయలేదో వాళ్ళు మాత్రమే రాళ్ళు వేయండి అని చెప్పారండి. And they all left. వాళ్ళందరూ అప్పుడు ఆ సమయంలో రాళ్ళు వేయకుండా వెళ్ళిపోయారు. And Jesus asked, where are those who came to అప్పుడు stone? యేసుప్రభు అడిగారు, నేను రాళ్ళతో కొట్టడానికి వచ్చిన వాళ్ళు ఏది? And she said, they all left. వాళ్ళందరూ వెళ్ళిపోయారు. And Jesus turned to her and said, I do not condemn you. అప్పుడు యేసుప్రభు అమ్మాయితో చెప్పాడు, నేను నిన్ను శిక్షించను, I forgive you. నేను మన్నిస్తున్నాను, See that you sin no more. నేను ఇంకెప్పుడు మరి ఇంకా పాపం చేయొద్దు. Jesus was saying again and again, I forgive you. యేసుప్రభు అన్ని చాలా మనం చూస్తున్నాం, నేను మన్నిస్తున్నాను If అన్నాడు. Jesus is forgiving, యేసుప్రభువే మన్నించినప్పుడు then why is Jesus saying here, Father, forgive them? కానీ ఎందుకు మరి ఇక్కడ యేసుప్రభు తండ్రి మన్నించడని తండ్రితో చెప్తున్నాడండి? చెప్పండి. Huh? Because when he was on his earthly ministry, యేసుప్రభు ఈ భూలోక పరిచర్య చేసినప్పుడు Jesus had the power to forgive. యేసుప్రభుకి పాపాలు మన్నించే అధికారం కలిగి ఉన్నారు. But when he went to the cross, కానీ సిలువలో వెళ్ళినప్పుడు he who had no sin పాపం లేని వ్యక్తి was made to be sin, ఇప్పుడు పాపము చేసిన వ్యక్తిగా చేయబడ్డాడు. and therefore he shed his blood. అందుకోసమని యేసు తన రక్తం కార్చాడు. So now the power is with the Father to forgive, using Jesus' blood to forgive us our sins. కాబట్టి మరి తండ్రి యేసు రక్తాన్ని వాడి మాత్రమే ఇప్పుడు మనల్ని తండ్రి మన్నిస్తాడు. Are you following? Are you following? So before he went to the cross, he was forgiven. మరి యేసు సిలువ వెక్కక ముందు యేసే మనల్ని మన్నించాడు. But when he went to the cross on our behalf, మన కోసం, మన పాపం కోసం యేసు సిలువలో ఉన్నప్పుడు he became our substitute. మనకి ప్రాయశ్చిత్త బలిగా ఆయన మన స్థానం తీసుకున్నప్పుడు Our sin came upon him. మన పాపము యేసు మీదకి వచ్చినప్పుడు Our punishment came upon మన him. శిక్ష యేసు మీద వేసినప్పుడు So now he cannot forgive. యేసు ఇప్పుడు మన్నించలేరండి. But his pure innocent blood that was shed, కానీ మన కోసం నిష్కలంకమైన నిర్దోషి రక్తము, మన్నించగల రక్తం చెందినప్పుడు destroys that sin. ఆ పాపాన్ని నాశనం చేసే యేసు రక్తము, And this blood Jesus offers to his Father on our behalf. మన తరపున యేసు తన రక్తాన్ని తండ్రికి అర్పించినప్పుడు And he pleads to his Father to forgive us. అప్పుడు ఆ రక్తం మనల్ని మన్నించమని మన కోసం మొరపెడుతుందండి. Are you now following? Yes. Now is it clear? Yes. So how much is Jesus not focused on himself, but only focused on us and talks to the Father on our behalf? కాబట్టి యేసు తన మీద, తన బాధ మీద, దుఃఖం మీద ఫోకస్ ఉంచుకోకుండా మన తరపున తండ్రికి మొరపెడుతున్నాడండి. Not because we are very, very valuable to him. Not because we are very, very precious to him. మనము దేవునికి అమూల్యమైన వారని కాదు. We are not precious to him because we are all failed. We are all sinners. We are all enemies of him. మనం గమనించిన మనందరం ఓడిపోయాం, మనం దేవునికి శత్రువులుగా, అవిధేయత వల్ల శత్రువులుగా మారిపోయామండి. But he is willing to do it only because he loves us. దేవుడు ఈ రోజు మన కోసం ఎందుకు ప్రార్థన చేస్తున్నారంటే దేవుడు మనల్ని ప్రేమించాడు కాబట్టి ఇదంతా చేస్తున్నారండి. Now there can be two things. అక్కడ రెండు విషయాలు. I can do things for sister because I know she's a rich lady. I can get a lot of money from her. నేను రెండు విషయాలు చేయించండి. సిస్టర్ దగ్గర చాలా పైసలు ఉన్నాయి కాబట్టి సిస్టర్ని వాడుకో పైసలు తీసుకోవచ్చండి. But I can do the same thing not because I get money from her, but because I love her.
మరి ఆ పైసల కోసం మాత్రమే కాదండి, నేను ఆమెను ప్రేమిస్తున్నాను కూడా. But look at the example of us and Jesus. మన ఉదాహరణ యేసు ఉదాహరణ చూద్దామండి. We have all sinned. మనందరం పాపం చేశామండి. And that's why we are useless today. అందుకోసమే మనము పనికిరాని వారిగా అయిపోయాము. In fact, if he wants to have us, he has to make the payment by his own life, his own blood. In fact, he has to get himself into trouble to save us. కాబట్టి ఈ రోజు మళ్ళీ తిరిగి మనం అమూల్యమైనగా మారాలంటే తను శ్రమపడి, తను వేదన పడి ఈ రోజు మళ్ళీ మనల్ని అమూల్యంగా మార్చాలి. But because of his love, he is willing to go there. కానీ ఆయన ప్రేమ వల్ల మాత్రమే ఈ రోజు మన మీద ఉన్న ప్రేమ వల్ల యేసు కూడా సిలువకు వెళ్ళాలని So నిర్ణయించారు. Jesus is showing us that his relationship with the Father is not only a relationship with the Father, he is also showing us the second relationship that he has is with people who are actually coming against him. And the reason why he's talking to the Father for forgiveness is because these people, if they do not receive forgiveness, every one of them are going to be eternally in damnation and eternally lost. కాబట్టి యేసు ప్రభు తన తండ్రితో ఉన్నటువంటి సంబంధం మాత్రమే కాదండి, యేసు మనల్ని కూడా ప్రేమించారు కాబట్టి మనకి దేవుడుకున్న సంబంధం తెగిపోకుండా ఉండాలని. ఒకవేళ యేసు మనల్ని మన్నించకపోతే మనం పర్మనెంట్ గా నిత్య నరకాగ్నిలోకి వెళ్ళి నిత్య నరకంలో కాలిపోతాము. కనుక నేను కాలిపోకుండా ఉండాలని తండ్రితో సంబంధమే కాదు మనతో కూడా సంబంధాన్ని యేసు ప్రభు కలిగి ఉంటున్నారు. Jesus did not pray for their healing or for their deliverance. మరి యేసు ప్రభు వారిని స్వస్థత చేయండి, విడుదల చేయాలని ప్రార్థన చేయలేదండి. Might be at that time somebody had some sickness. ఒకవేళ ఆ సమయంలో ఆ సైనికుల్లో ఎవరికో ఒక రోగం ఉండొచ్చేమో. That's if Jesus prayed to the Father to heal that person. ఆ సమయంలో యేసయ్య ఆయన స్వస్థత చేయండి అని చేయవచ్చు. That person would have got physically healed. వెంటనే ఆయన శారీరక స్వస్థత జరగవచ్చు. But in spite of getting physically healed, మరి శారీరక స్వస్థతకు బదులుగా that person is still going to hell because that person's sins are not forgiven. ఒకవేళ శారీరక స్వస్థత జరగవచ్చు, కానీ పాపాలు మన్నించబడకపోతే శారీరక స్వస్థత జరిగిన ఆ పాపం వల్ల ఆయన నరకంలోకి వెళ్ళే అవకాశం ఉంది. So what is Jesus showing us? అప్పుడు యేసు ప్రభు మనకి ఏం చూపిస్తున్నారంటే, That the most important thing that we ever need is forgiveness of our sins and not the other things that we are all the time praying for. గమనించండి, మన అన్నిటికంటే ముఖ్యమైనది మన పాపాలకు మన్నింపండి. మన ప్రార్థన చేసే వాటన్నిటికన్నా పాపాలకు మన్నింపు చాలా ముఖ్యం. Because if I don't get forgiveness of sin and I get everything else, yet I'm going to hell. ఒకవేళ నా పాపాలకు మన్నింపు చేయమని ప్రార్థించకపోతే, తగిన వాటికి నేను ప్రార్థించి అన్ని పొందుకున్నా నా పాపాలు మన్నించబడకపోతే నేను నరకానికే వెళ్ళాలి. So Jesus is displaying tremendous love for the very people who crucified him. కాబట్టి ఎవరైతే తన సిలువ వేశారో ఆ వ్యక్తుల పట్ల గొప్ప ప్రేమ ఆయన And చూపిస్తున్నారు. that's what Jesus is saying to each one of us. When we have a relationship with God, we now experience the love of God, and only with the love of God we are able to forgive anybody for anything that they do because of that love that makes us forgive. కాబట్టి ఈ రోజు ఆ పరలోక ప్రేమ మనలో పోయబడిన ఆ ప్రేమ చేతనే ఈ రోజు మనం ప్రతి ఒక్కరిని మన్నించగలుగుతాం, లేకపోతే సాధ్యం కాదు. Hallelujah. Hallelujah. Let me give the Lord a big hand for that. Hallelujah. So in the midst of the greatest torture of his life, Jesus did not pray for anything at that moment. He did not pray to God, destroy them, Father, but he prayed, Father, forgive them. కాబట్టి యేసు ప్రభు తన భయంకరమైన హింస శ్రమకుండా వెళుతున్నప్పుడు కూడా వారిని నాశనం చేయని ప్రార్థించలేదు, కానీ వారిని మన్నించమని ప్రార్థన చేశారు. He could have said, Father, I want justice, condemn them and judge them now. అనొచ్చు యేసు ప్రభు, తండ్రి నాకు న్యాయం చేయి, వారిని శిక్షించు, ఖండించు అని అడిగి ఉండవచ్చండి. He could have said, take away my pain, get me out of this trouble. నా యొక్క శ్రమ నుంచి, బాధ నుంచి తండ్రి నన్ను తప్పించు అని అడిగి ఉండవచ్చండి. He could have said, Father, give me more strength. దేవా నాకు శక్తినివ్వండి అని అడగొచ్చండి. His prayer was not focused on himself. His prayer was focused on the people. తన ప్రార్థన తన మీద ఫోకస్ చేయలేదండి, కానీ ఇప్పుడు తన ప్రార్థన ఇతరుల మీద ఫోకస్ చేసి అడుగుతున్నాడండి. And that's what Jesus wants to show us today. That the greatest prayer a person can pray is a prayer of forgiveness. కాబట్టి యేసు ప్రభు ఈరోజు మనకి ఏమి నేర్పిస్తున్నారంటే, అన్నిటికంటే గొప్పమైన ప్రార్థన ఏంటంటే ఇతరులను మన్నించమని చేసే ప్రార్థన. The greatest prayer of mankind is Jesus' prayer on the cross for forgiveness. కాబట్టి మానవుల కోసం యేసు ప్రభు చేసిన గొప్ప ప్రార్థన ఏంటంటే వీళ్ళని మన్నించండి అని చేసినటువంటి ప్రార్థన అన్నిటికంటే గొప్ప ప్రార్థన. And the same power
is given to all of us. అదే శక్తి ఈ రోజు నీకు నాకు ఇవ్వబడిందండి. Did not Jesus say the very things that I've done you will be able to do the same and much greater because now I'm going to the Father. కాబట్టి యేసు ప్రభు చెప్పారు కదా, నేను చేసిన దానికంటే ఇంకా మీరు గొప్ప పనులు చేయగలుగుతారు, ఎందుకంటే ఇప్పుడు నేను తండ్రి దగ్గరికి వెళ్ళుచున్నాను కనుక. But why are we not able to do it? కానీ మనం ఎందుకంటే అలాంటి పనులు చేయలేకపోతున్నాము? Because our mindset is wrong. ఎందుకంటే మన మనస్సు, మన వైఖరి తప్పు నిర్ణయం చేస్తున్నాం. Our mindset is wrong. మన నిర్ణయం తప్పండి. Listen, my friend, whatever decision you have ever taken in your life, it will always be based on the knowledge that is in your mind at that time. కాబట్టి ఎలాంటి నిర్ణయాలు మనం చేస్తామంటే ఆ సమయంలో నీ మనసులో ఏముంటుందో దాన్ని బట్టి నిర్ణయం చేస్తావు. Hallelujah. హల్లెలూయా. If at that time in your mind the knowledge is on the word of God, you will be taking a decision on the word. But at that time your knowledge at that moment in your mind is your negative emotions, then you will be taking decisions based on what is going on in your mind. ఒక కష్టం వచ్చినప్పుడు ఆ సమయంలో నువ్వు నీ మనసులో దేవుని వాక్యం మీద ఆధారపడే వ్యక్తివైతే ఆ సమయంలో దేవుని వాక్య ప్రకారం నిర్ణయం చేస్తావు. ఒకవేళ దేవుని వాక్యం నీలో లేనట్లయితే ఆ పరిస్థితి తగినప్పుడు నీ ఎమోషన్, నీ భావం ఏం చెప్తుందో దాన్ని బట్టి నిర్ణయం చేస్తావండి. Let me give an example so that you understand what I'm saying. ఒక ఉదాహరణగా మీకు చెప్పాను కదా, మీకు అర్థమవుతుంది. How many of you have ever heard that great grandpa and great grandma had a divorce? మీరు ఎవరైనా మరి తాత అమ్మమ్మ డైవర్స్ great grandfather, tata mama divorce after 50 years of marriage also divorce. No. Great grandfather and great grandma. ముత్తాత అమ్మమ్మ డైవర్స్ తీసుకోవడం ఎప్పుడైనా విన్నారండి మీరు? Have you ever heard it? ఎప్పుడైనా విన్నారా? Come on. Why there was no divorce? ఎందుకంటే డివోర్స్ లేదు? Because in those days the mama had one or two children. ఆ కాలంలో ఒకరిద్దరు పిల్లలండి. Yeah, I'm talking about dozen. Yeah, 1 dozen, 2 dozen. So there's no question of divorce. కాబట్టి మరి ఆ కాలంలో వరకు 12 మంది పిల్లలు ఉంటారు కాబట్టి డివోర్స్. Because in those days the great grandpa was a very good man. మరి ఎందుకంటే ఆ ముత్తాత చాలా మంచివాడు కాబట్టి డైవర్స్ He తీసుకున్నాడు. never told bad words. ఎప్పుడు కూడా చెడు మాట మాట్లాడలేదు. Never fought with grandma. ఎప్పుడు కూడా ముసలమ్మతో కొట్లాడలేదు. ఎప్పుడు తాగలేదు. ఎప్పుడు సిగరెట్ Never gambled. ఎప్పుడు కూడా Never hammered. ఎప్పుడు కూడా కొట్టలేదు, లేకపోతే త్రాగలేదు. Very good man. మంచోడండి. What is tapu? I thought this is another one gambling one. Tapu is wrong, huh? Tapu. Wrong. No, you did not translate about that other things. No, please, translate. About the grandpa was an excellent man, never drank, never gambled, never smoked, never fought, never gave bad words. He was a very good man. ముత్తాత ఎందుకు డైవర్స్ తీసుకోలేదు అంటే చాలా మంచివాడు, తాగలేదండి, తిట్టలేదండి, కొట్టలేదండి, మరి ఏం చేయలేదండి, అదిగే కాదు. Was it so? అవునా? Not at all. కాదండి. So what was there no reason for divorce? ఎందుకు మరి అప్పుడు విడాకులు జరగలేదండి? Because ఎందుకంటే the girl, when she got married, the parents gave her a mindset and said, listen, no matter what happens, you are not going to turn back and come here, but you are going to face everything till your deathbed because you are no longer from this family, you are now joined to that family and you stay there and you will do what you have been trained in this house. అప్పుడు అమ్మాయికి పెళ్ళైనప్పుడు ఏం చెప్పారంటే ఒకటి గుర్తుంచుకోవాలి, ఏమన్నా జరగని నువ్వు ఇప్పటి నుంచి ఈ కుటుంబానికి చెందిన దానికి కాదు, ఇప్పటి నుంచి ఆ కుటుంబమే నీ కుటుంబం, ఏమి జరిగినా ఎలాంటి పరిస్థితులు ఉన్న ప్రతి పరిస్థితిని ఎదుర్కొని నువ్వు ఏ మరణమైనా అక్కడే మరణించిన నువ్వు మాత్రం తిరిగి ఇక్కడికి రాకూడదు అని ఆమె మనస్సును సిద్ధపరిచారు. చచ్చిపోయాడు. The engine is gone. Engine, train engine. Train. Engine. Okay. The main engine is gone. 12 children, 14 children, 17 children.
గమనించండి, మరి మిగిలిన వారు తాత చనిపోయినప్పుడు ఈ ముక్కతే పెంచారండి. 12 మంది 14 మంది పిల్లలండి. But look at that grandma. చూడండి ఆ అమ్మమ్మని. She quickly replaced and became the engine and pulled all the bogies of every child and reached to the finishing line. మరి గమనించండి, ఆ ముక్కతే అయినప్పుడు ప్రతి 14 మంది పిల్లల కోసం నిలబడి 14 మంది పిల్లలను పెంచి పెద్ద చేసి వారందరి కోసం ఒక్క వ్యక్తి నిలబడి ఆ ఇంజిన్ లాక్కుంటూ ముందుకు వెళ్ళింది. I keep listening to the stories of these great grandmas because when I get a chance, I tell her, tell me your life. And she tells the stories and I say, my God. But what happens in today's world? మరి గమనించండి, వారు దాదాపు ముసలి కలిసిన అడుగుతారండి, మీరు ఎట్లా మీ సమస్య చెప్పండి. వాళ్ళు ఎన్ని శ్రమలు పడ్డారో చెప్తారండి. కానీ ఇప్పుడు మనం అడిగితే ఎలా ఉందని చెప్పండి. The boy and the girl gets married. మరి అమ్మాయికి పెళ్ళి అవుతుంది. When the girl gets married, మరి అమ్మాయి పెళ్ళైనప్పుడు the papa and mama say, అమ్మ తల్లిదండ్రులు చెప్తారు, darling, you got WhatsApp? మీకు వాట్సాప్ ఉందా? Whatever happens, record it. ఏం చేయాలండి, ఏం జరిగినా వెంటనే రికార్డ్ చేసి Send me the video. వెంటనే వీడియో పంపి. I'm going to the Mahila Mandal. నేను మహిళా మండలికి వెళ్తా, I'm going to the police station. పోలీస్ స్టేషన్కి వెళ్తాను, To the fire brigade. నేను పోరాడడానికి. And I'm coming there with the mocha. Zindabad, Zindabad, Zindabad. Outside the house. Hallelujah. Hallelujah. So a mindset is, I don't want to face any pressure. I can give pressure to others, but the moment the pressure comes, take a U-turn and come back. But the mindset of those people was, you give me as much pressure as you want, but you can't stop me loving you. కాబట్టి మన ఆ కాలంలో మనసు ఎలా ఉండేదంటే, ఏ సమస్య వచ్చినా ఎంత టార్చర్ పెట్టినా నేను మాత్రం తిరిగి వెనక్కి రాను, అంతేకాదు నా టార్చర్ ఇస్తే నేను మీకు ప్రేమని ఇస్తాను ఒక కాన్సెప్ట్ ఆ రోజు ఉంది. కానీ ఇప్పుడు మాత్రం మనం చూస్తే నేను మాత్రం మీకు ప్రెషర్ ఇస్తాను, నువ్వు మాత్రం నాకు ప్రెషర్ ఇస్తే నేను యూటర్న్ తీసుకొని వెళ్ళిపోతా అని చెప్తానండి. And the biggest bondage are we preachers. మరి అన్నికంటే బంధకాలు అంటే మన బోధకులేండి, who are spoiling so many people's life. చాలా మంది జీవితాలను పాడు చేసేది. Because what will they say? మనం ఏం చెప్తామండి, You got problem? సమస్య ఉందా, Come to Jesus. యేసు దగ్గరికి రండి, He'll solve your problem. యేసే మీ So our సమస్య. mindset is, మన మైండ్ సెట్ ఇట్లా ఉందండి, Jesus is someone to solve the problem. మరి యేసు ప్రభువే మన సమస్య పరిష్కరిస్తారు. And when the problem doesn't get solved, మరి ఆయన సమస్య యేసు ప్రభు దగ్గరికి వచ్చినప్పుడు సమస్య పోలేదనుకోండి, quit. ఏం చేస్తాం, యేసే వదిలిపెట్టాయి. Bible doesn't say that. మరి పరిశుద్ధంగా చెప్పట్లేదండి, Bible says పరిశుద్ధంగా Jesus చెప్తుంది. will give you the strength to face the trouble. పరిశుద్ధంగా ఏం చెప్తుందంటే, నీ సమస్యను ఎదుర్కోవడానికి కావాల్సిన శక్తి. Jesus will teach you to love the one who doesn't deserve to be loved. కాబట్టి నీకు ఎవరైతే ప్రేమించిన వాడు ఎలా ప్రేమించాలో యేసు ప్రభు మనకు చెప్తారంట. Hallelujah. Hallelujah. See, when I began to read the Bible, I began to jump to a conclusion. God, Matthew, James, John, not John, Peter, Paul, and all of them, if they were not followers of you, they would have died natural death, man. They were all killed. So coming to Jesus, you get killed. Now how many of you want to follow Jesus? మరి గమనించండి, మనం గమనించినట్టే మొత్తం మరి అట్లాగే పౌల్ గారి మొత్తం కానీ మన పేదలు కానీ మనం చూసినట్లయితే యేసుప్రభు వాళ్ళు ఫాలో చేసినందుకు వాళ్ళకి యేసుప్రభు నమ్ముకున్నందుకు మరి మామూలు మరణం రావాలి, కానీ వాళ్ళకి ఎలాంటి మరణం వచ్చిందని భయంకరమైన అర్ధసాక్షి మరణం వచ్చింది. మరి ఈ రోజు నువ్వు కూడా మనం కూడా యేసుప్రభుని అంగీకరిస్తే మరి ఎలాంటి మరణం రావాలి, మామూలు మరణం కాదని. మామూలు మరణం వస్తే ఏం చేస్తారంటే వదిలిపెట్టి పారిపోతామండి. ఆ పక్క వాళ్ళు మనల్ని శ్రమ పెడుతున్నారు, తిడుతున్నారు, నిందలేస్తే యేసు నామములో తండ్రి, యేసు నామములో ఉన్న దయ్యం వెళ్ళిపోనుగాక, నా పక్కన ఉన్న దయ్యం ఫాదర్ చేయండి, మీరు అలా మార్చు, లేక ఏం జరగకపోతే చంపేసేయడానికి తొలగించడానికి పక్కన వద్దు ప్రభు. అప్పుడు మనం ఏం చేసాం, విజ్ఞాపన చేసాం, అందరినీ ప్లీజ్ దయచేసి నా కోసం ప్రార్థన చేయండి. ఓ నా పక్కన నేబర్ నన్ను చాలా సతాయిస్తున్నాడండి, మానవని ప్రేర్ చేయండి. అది దేవుని చిత్తం కాదండి నీకు. దేవుని ఆ పక్క వ్యక్తి ద్వారా నీకు పెట్టి ఆయన ద్వారా నిన్ను మార్చడానికే పెట్టాడండి. So
prayer like this, intercession team, please pray that I will begin to love this people, this person, that nobody has ever loved this person. Pray for me that I will go and do something good for this person that he has never experienced. That's the prayer. But our intercession, Father, in the name of Jesus, change him, change him. Now if he doesn't, if you don't change, there is only one. 3 more are coming. కాబట్టి గమనించండి, మనం ఏలాంటి ప్రార్థన చేయాలి, అలాంటి సమస్య వచ్చినప్పుడు మీ ఇంటర్సెషన్ కూడా ఫోన్ చేసి చెప్పాలా, ఇదిగో నన్ను సతాయిస్తున్నాడు, ఈ వ్యక్తి నేను ప్రేమించాలి, ప్రేమ ద్వారా నన్ను మార్చాలని అలాంటి ప్రార్థన చేయండి. ఒకవేళ ఆ ప్రార్థన చేయకపోతే ఆ వ్యక్తే కదా అలాంటి 3 వ్యక్తులు ఇంకా నేను సతాయించడానికి వస్తారు. Why did I come today? Sister, next time don't call him. నెక్స్ట్ టైం కాల్ చేయకండి. కాల్ చేయడం వద్దా? నో అని చెప్పచ్చు కదా. హల్లెలూయా. Every test, every opposition, every trouble, it is not working against you, it is working for you. మీకు వచ్చే ప్రతి శ్రమ, ప్రతి అవమానం, ప్రతి యుద్ధము అది నీకు వ్యతిరేకం కోసం కాదు, అది నీకు క్షేమము కొరకు మాత్రమే దేవుడు నీ జీవితంలో పంపిస్తున్నాడు. Any mothers here? Any mothers? తల్లి ఎవరు లేదండి ఇక్కడ? You actually got children. ఉన్నానని చెప్పండి. You actually got children. Okay. Do you tell your child, study? And now when the exam is study. And mama is telling you study. Yeah. Ask mama why she's telling study. ఎందుకు చదువుకోమని చెప్తున్నావు అడుగు ఒకసారి. Because she wants that you pass the exam with good marks. ఎందుకోసం నేను మంచి మార్కులతో పాస్ కావాలని తల్లి కోరుకుంటది కాబట్టి నీ మంచి కోసమే చెప్తుందమ్మా. What if there were no exams? పరీక్షే లేదనుకోండి. What if there were no exams? అమ్మ పరీక్ష లేకపోతే ఏం జరుగుతుంది? Wouldn't it be so good? మంచిగా ఉంటుంది అసలు పరీక్ష లేకపోతే. If there were no exam, there would be no promotion. మరి ఎగ్జామ్ లేకపోతే నీకు ప్రమోషన్ ఉండదు, అదే క్లాస్ లో ఉండిపోతావు, అక్కడే ఉండాల్సి వస్తుంది. మరి The very exams are not meant to torture you. మరి గమనించండి, నీకు వచ్చే నీ జీవితంలో వచ్చే ప్రతి పరీక్ష నీ హింస కోసం, శ్రమ కోసం పడేయడానికి కాదు. Exams are meant to just check you how much knowledge you have. మరి ఆ ఎగ్జామ్ ఎందుకోసం వస్తుందంటే ఎంతగానో నువ్వు దేవుని తెలుసుకున్నావు. So when the question paper comes, మరి ప్రశ్న పత్రం వస్తే the whole year what knowledge has been given to you, సంవత్సరం అంతా నువ్వేం నేర్చుకున్నావో తెలుసుకోవడానికి how much can you remember and write it down. కాబట్టి నువ్వు ఎంతగా గుర్తుంచుకున్నావో దాన్ని రాయడానికి మాత్రమే. Those who remember and write the right answers, they get good marks, and after the test they get promoted to the next class. ఎవరైతే చాలా గుర్తుంచుకొని రాస్తారో వాళ్ళు పాస్ అయిపోయిన తర్వాత వాళ్ళ నెక్స్ట్ క్లాస్ కి ప్రమోషన్ వస్తుందండి. Those who know that they have written they have written the right answers in the good answer paper, they are not praying, God, let me pass. But those who are right and wrong answers, they are all the time praying, God, I'm coming here to give to church now, Lord. I'm coming for the morning mass, evening mass. Now at least get me pass. మరి ఎవరైతే నిజమైన కరెక్ట్ ఆన్సర్ రాస్తారో వాళ్ళెవరు కూడా దేవా నాకు పాస్ అయ్యి అడగరండి, ఎందుకంటే వాళ్ళు కరెక్ట్ ఆన్సర్ రాశారు. కానీ ఎవరైతే తప్పు ఆన్సర్ రాస్తారో వాళ్ళు ఏమంటారంటే, దేవా దయచేసి నేను రోజు గుడికి వస్తున్నాను కదా, దయచేసి ఇదన్నా జ్ఞాపకం చేసుకో. జాన్సన్ బ్రదర్ అప్పుడప్పుడు పైసలు ఇస్తున్నాను కదా, దైవ సేవలు కదా, ఇదన్నా జ్ఞాపకం చేసుకో. డివైడేస్ తీసుకొస్తున్నాను కదా, ఇదై జ్ఞాపకం చేసుకో. దీస్ ఆర్ పాస్ చేయడం. You think that I go in the morning and evening for prayer? But how did you know my story? How do you know all this story like that? Hallelujah. Praise the Lord. Hallelujah. No. Look at your life. ఒక్కసారి నీ జీవితం జ్ఞాపకం చేసుకోండి. You come here. వస్తాను ఇక్కడికి. God uses the preacher మరి దేవుడు దైవ బోధకులను వాడుకుంటాడు to teach you and himself as well. మరి మీకు బోధించే వారికి ఇద్దరికి He gives you the answers. మీకు దేవుడు కొన్ని జవాబులు చెప్తాడు, నీ సమస్యలు ఎలా చూడాలి. Now you go home ఇంటికి వెళ్తారు నేర్చుకొని, and the test is begun. అప్పుడు నీ పరీక్ష మొదలైంది. దాన్ని నేర్చుకున్నారు కదా, వెళ్తారు కదా, పరీక్ష Now what answer are you going to give? మరి ఏం ఆన్సర్ చెప్పబోతున్నారు? What you heard in the class? మీరు ఇక్కడ నేర్చుకున్నది ప్రాక్టీస్ Or what you చేస్తారు. have been practicing for so many years? ఇంతకుముందు ప్రాక్టీస్ చేసిందే ప్రాక్టీస్ చేస్తామా, ఇక్కడ నేర్చుకుని ప్రాక్టీస్ చేస్తామా? What I learned from the
Because if you are not giving the right answers, then all the time you're praying, God, get me out, get me out, get me out. But if you're giving the right answers, you're saying, God, I know my promotion is 100% guaranteed. ఒకవేళ నిజంగా పరీక్షలో పాస్ అయితే ఏమవుతావు? దేవుడు నీకు తెలుసు, పరీక్షలో పాస్ అయితే నీకు తెలుసు దేవుడు నీకు ప్రమోషన్ ఇస్తాడు. ఒకవేళ పరీక్షలో పేరు తెలియజేస్తావు, దేవా ఈ సమస్య బయటికి తీసుకురా అని ప్రార్థన చేస్తావు. Can you touch your neighbor and tell your neighbor, pass the test and be promoted? See here, the son is telling mother, pass your test. Surely. Sure, ask the mother, are you confident? వాళ్ళు చెప్తున్నాను, pass your test. Listen, you can be a grandma with no teeth. Still you have to pass the test. As long as you are on this planet Earth, you have to pass the test. కాబట్టి భూమిలో ఉన్నంత కాలం మన పరీక్ష పాస్ కావాల్సిందే. You can have any position in the church. మరి మీకు మీ చర్చిలో ఎంత ఉన్నతమైన స్థానం ఉన్నా, Do you know our Pope? ఫ్రాన్సిస్ Do you know what is his specialty? అతని యొక్క ప్రత్యేకత ఏంటో మీకు తెలుసా? His specialty is he is all the time passing the test. And the more and more he is passing the test, the people of the world, whether they are Christian, not Christian, whosoever they have taken like on him. Even an atheist has begun to love him. You know what? Because he is living a life that Jesus is talking about in the Bible. కాబట్టి మనం చూసినట్లయితే మనకు వచ్చే ప్రతి పరీక్షలో పాస్ అవుతున్నాడు కాబట్టి అనేక మంది ఇప్పుడు ఆయన ప్రేమిస్తున్నారు. ఎందుకంటే ఆయన పరిశుద్ధ గ్రంథంలో రాయబడిన ప్రేమను ఆయన అందరికీ చూపిస్తున్నప్పుడు నాస్తికుడు కూడా పోగానే ప్రేమించేటువంటి స్థితికి That one man's life is having an effect of people around the world. కాబట్టి ఒక్క మనిషి యొక్క ఆ జీవితాన్ని చూసి సర్వ ప్రపంచంలో అనేక మంది వ్యక్తులు మారుతున్నారండి. Hallelujah. Hallelujah. So from now on the intercession will be Lord changing or Lord give me the strength to change myself. వాడికి ఇట్లా ఇప్పుడు ఏమని చెప్పాలండి, దేవా నా మనసుని మార్చి. Yesue, Abba. అబ్బా నా అత్తను మార్చకండి. You can cry. Listen, you can cry. Abba, you can cry. But if you didn't pass the test, Baba, you write the wrong answers. Go in front of the teacher. Abba, Anna, sir, you tell everything. Will the teacher give you marks? చెప్పయ్యా నువ్వు రాంగ్ ఆన్సర్ రాసి మీ టీచర్ దగ్గర పోయి ప్లీజ్ టీచర్ అని పాస్ చేయమని మీ టీచర్ పాస్ చేస్తుందా? పంపినాడే పాస్ చేస్తుందా? ముద్దు పెట్టుకుంటే పాస్ చేస్తుందా? Hallelujah. హల్లెలూయా. And that's what Jesus is teaching us. అదే యేసు ఈ రోజు మనకు నేర్పిస్తున్నారండి. Forgiveness మన్నించడం is the most important thing a human being needs. మరి మనిషికి అవసరమైనది మన్నింపండి. And that's what he's praying on the cross for forgiveness. అదే ఎందుకని యేసు శిలువలో మన్నించడం కోసం ప్రార్థన చేస్తున్నారండి. Let us close our eyes. ఒక్క నిమిషం కళ్ళు మూసుకుందాం. And let us look at Jesus on the cross. యేసు శిలువలో ఉన్న యేసు మనం చూద్దాం. And let us look at his love. ఆ యేసు ప్రేమను మనం చూద్దాం. The very people who are against him, యేసుకి ఎవరైతే వ్యతిరేకంగా ఉన్నారో, who has physically tortured him ఎవరైతే మానసికంగా హింస పెట్టారో, for no fault of his, అతను ఏ తప్పు చేయకుండాను look at Jesus' love flowing for them. యేసుని చూడండి, ఎలాంటి ప్రేమ అతని నుంచి ప్రవహిస్తుంది. ఆ సమయంలో The people did not know it, దేవుడు ఆ ప్రజలకు తెలియదండి, but Jesus knows it. యేసుకు మాత్రమే తెలుసండి. That these people need forgiveness. ఈ ప్రజలకి మన్నింపు అవసరమని యేసు ఎరిగి ఉన్నారు. If they do not get this forgiveness, ఈ వారికి మన్నింపు నేను ఇవ్వకపోతే they will all be lost for eternity. వారి నిత్య నరకాగ్నిలో వారు వెళ్ళిపోతారు. My friend, it is the same today for each one of us. నా స్నేహితులారా, ఈ రోజు నీకు నాకు కూడా అదే అవసరము. There are many people today, they think that they do not need forgiveness. చాలా మంది అనుకుంటారండి మన్నింపాల్సిన అవసరం లేదు. But every one of us need forgiveness every day of our life. మన జీవితంలో ప్రతి రోజు మనం మన్నించాలండి. Every moment we are wronging, we do some wrong to somebody, or somebody wrongs us and we are offended and we are bitter. కాబట్టి ఎవరో ఒకరు మనని ఏదో అంటారు, మనం హర్ట్ అవుతాము, లేదా మనం ఇతరులను హర్ట్ చేస్తాము, దాని ద్వారా మనకి దెబ్బలు తాకుతాయి. There are times when we hurt people around us. మరి మన చుట్టూ ఉన్న చాలా సార్లు మనము వేదన పెడుతుంటాము.
There are people who are really, really mean and ugly in their actions. కొంతమంది నిజంగా మన పట్ల క్రూరంగా ప్రవర్తిస్తూ ఉంటారు. When you are hurt, you go around hurting others as well. ఎప్పుడైతే మనం గాయపడతామో ఆ గాయాల వల్ల అందరినీ వెళ్ళి గాయపరిచే వ్యక్తిగా మారిపోతాము. And there are some who are hurting and walking in sin, but they call themselves tough and they live with it, saying, I don't need any forgiveness. కాబట్టి ఆ విధంగా ఇతరులని మన అందరికీ చెప్పినప్పుడు మన పాపం మనలో ఉండడం వల్ల మన హృదయం రాయిగా మారిపోయి అనుకుంటాము, నేను ఎవరిని మన్నించాల్సిన అవసరం లేదు, నాకు మన్నింపు అవసరమే లేదు ఎవరితో అనుకుంటాము. And when they call themselves tough, they go around giving more pain to others. అలాంటి వ్యక్తి కఠినంగా ఉన్న వ్యక్తి ఏం చేస్తారంటే అందరినీ బాధించే వ్యక్తిగా మారిపోతాడు. Every one of us need forgiveness. ప్రతి ఒక్కరికి మన్నింపు అవసరమే. The saddest thing in a person's life is when a person is self-righteous and says, I don't need any forgiveness, that person is doomed to go to hell. ఏ వ్యక్తి అయితే నేను నీతిమంతులను నాకు ఏ మన్నింపు అవసరం లేదన్న ఆ వ్యక్తి మహాఘోరమైన వ్యక్తి, ఆ వ్యక్తి చివరికి నరకంలోకి వెళ్ళిపోతాడు. The saddest thing in this world is when a person doesn't know that God has made a provision and offered forgiveness of our sins to every person on this planet. విచారకరమైన విషయం ఏంటంటే ప్రతి ఒక్కరికి మన్నింపు ఉన్నదని దేవుడు తప్పకుండా తన వచ్చే వరకు మన్నిస్తానని తెలియకపోవడమే ఈ విచారం. That same Jesus who said, Father forgive, that same Jesus is saying right now for each one of us, Father forgive. యేసు ప్రభు శిలువలో తండ్రి ప్రేమ మన్నించమన్నాడు. అదే యేసు ప్రభు ఈరోజు మనల్ని చూసి కూడా చెప్తున్నాడు, తండ్రి వీరిని కూడా మన్నించండి. Even though he was going through the torment on the cross, యేసు ప్రభు శిలువలో శ్రమ అనుభవిస్తున్న సమయంలో కూడా under the pressure of this torment we can see the genuine passion that is revealed. That is the love of Jesus for us. ఆ ఘోర శ్రమలో కూడా యేసుకి మనపైన అపారమైన ప్రేమ మనకు కనపడుతుంది. And in this love we can see the greatest desire that Jesus wanted for the whole human race is forgiveness of sins. కాబట్టి ఆ శిలువలో కూడా యేసుకు ఒక కోరిక ఏంటంటే మానవులందరూ మన్నింపు పొందాలని ఒక కోరిక కలిగి ఉంటున్నాడు. And it is only through this forgiveness that he will be able to see men receiving salvation and eternal life. ఈ మన్నింపు ద్వారా మాత్రమే ఒక వ్యక్తి రక్షణను నిత్య జీవాన్ని పొందుకుంటాడని. And that's why he shed his blood, took our place on the cross, so that when we are forgiven through the blood of Jesus, we will receive redemption from hell to heaven. అందుకోసం మన యేసు ప్రభు శిలువలో తన రక్తాన్ని కార్చి మన పాపాలన్నింటినీ మన స్థానాన్ని తీసుకొని మన పాపాలను మన్నించి మన నరకం నుంచి విడిపించి మనని పరలోకానికి అర్హులుగా చేసిన రక్తాన్ని కార్చాడు. The word of God declares that. దేవుని వాక్యం చెప్తుంది that Jesus was wounded for our transgressions. దేవుడు మన తప్పుల కొరకు నలిగిపోయాడు. He was bruised for our iniquities. మన యొక్క దోషముల కోసం ఆయన నలిగిపోయాడు. The chastisement of peace was upon him. మన సమాధానకమైన శిక్ష అతని మీద పడింది. And by stripes we are healed. అతని పొందిన దెబ్బల చేత మనకి స్వస్థత. Many people are focused on this scripture, by stripes are healed. చాలా మంది ఆయన పొందిన దెబ్బల చేత నాకు స్వస్థత అని దేవుని వాక్యం మీద దృష్టి పెడతాము. Isaiah 53:5. యెషయా 53:5. But before the healing, ఈ ఆ స్వస్థత కంటే ముందుగా the Bible says he was wounded for our ఆ transgressions. స్వస్థత రాకడానికి ఆయన దెబ్బలు తిన్నారు. His body shed blood for our iniquities and for our sin. మన పాపముల కోసం మన దోషముల కోసం యేసు రక్తం చిందబడింది. The enmity between God and man was destroyed and peace was restored by Jesus taking our place on the cross. మనకి దేవుడికి ఉన్న శత్రుత్వము యేసు ప్రభు శిలువలో ఆ స్థానం తీసుకొని యేసు ప్రభు మనకు సమాధాన బలిగా మారి మనకి తండ్రితో మనల్ని ఐక్యపరిచాడు. It is only through the forgiveness of sins ఇది కేవలము పాపము మన్నింపబడడం మాత్రం ద్వారా మాత్రమే that our relationship with God is restored through Jesus. మరొకసారి యేసు క్రీస్తు ద్వారా తండ్రితో మన సంబంధం తిరిగి నిర్మించబడుతుంది. And only when this relationship is put right with God through Jesus,
that by His stripes we experience the healing. కాబట్టి మన తండ్రితో మన సంబంధం యేసు ద్వారా ఎప్పుడైతే సరి చేయబడతారో అప్పుడు మాత్రమే ఆయన పొందిన దెబ్బల చేత మనకి And that same స్వస్థత Jesus is talking to each one of us. అదే యేసు ఈ రోజు నీతో నాతో మాట్లాడుతున్నారండి. That before we receive the healing, మనము స్వస్థత పొందడం కన్నా ముందు we need to receive forgiveness of our sins. మన పాపముల నిమిత్తమే మన్నింపు మనం తీసుకోవాలి. And this forgiveness of sin, the power to forgive is with the Father. ఈ యొక్క మన్నించేటువంటి శక్తి తండ్రి దగ్గర ఉన్నది. But if we do not choose to forgive others, మనం ఇతరులను మన్నించకపోయినట్లయితే the Father in heaven cannot forgive us. పరలోకమందున్న తండ్రి మన పాపములను మన్నించడు. And if he doesn't forgive us, ఒకవేళ తండ్రి మనని మన్నించకపోతే our unforgiveness can take us to the pits of hell. మనం మన్నించలేని తనమే ఈ రోజు నిన్ను నన్ను నరకానికి తీసుకొని వెళ్తుంది. Today, Jesus is making absolutely crystal clear. కాబట్టి యేసు ఈ రోజు నీతో నాకు స్పష్టంగా చెప్తున్నారండి. The most important words on the cross that came out from Jesus' mouth is forgiveness. మరి పరలోక ఆ శిలువలో నుంచి యేసు నోటిలోంచి వచ్చిన ప్రశస్తమైన మాట ఏంటంటే మన్నింపు అనే మాట. It is not blessing. అది ఆశీర్వాద గురించిన మాట కాదండి, స్వస్థత గురించిన మాట కాదండి, అది అభివృద్ధి గురించిన మాట కాదండి, అది భద్రత గురించిన మాట మాట్లాడలేదండి, అది ఏది కాదండి. It is the sin that separates us from God. ఆ పాపమే నిన్ను నన్ను దేవుడి నుంచి దూరం It చేస్తుందండి. is the sin that blocks our salvation. ఆ యొక్క పాపము మనం రక్షణ పొందుకోకుండా చేస్తుందండి. And this prayer of forgiveness opens the door for every one of us to experience forgiveness of sin. కాబట్టి ఈ యొక్క పాప మన్నింపు ఏం చేస్తుందంటే పరలోక ద్వారా మనకి తెలిసి మనం అందరినీ మన్నించేలాగా చేస్తుందండి. By this we can see the love. అప్పుడు ఆ యొక్క దేవుని ప్రేమను మనం చూడగలుగుతామండి. The Father's love can be seen by Father offering His Son as a substitute for us. కాబట్టి తండ్రి ప్రేమ ఆ యొక్క యేసు మన కోసం పశ్చాత్తాపంగా ఒక బలిగా అర్పించడాన్ని చూసి మనకి ఇస్తారండి. Jesus' love can be seen that in spite of the torture, Jesus not focusing on Himself, asking God to intervene, but praying to the Father for our forgiveness. యేసు తన యొక్క శరీరం పడుతున్న బాధంతా మీద ఉంచలేదు, కానీ మన కొరకు మన్నించండి అని ప్రార్థన చేసినటువంటి దాని మీద ఆధారపడిందండి. Father, we thank you for revealing these truths to us, ఈ యొక్క రహస్యం మాకు and how important it is ఎంత ముఖ్యమో for us మాకు to receive this forgiveness from ఈ you. యొక్క మన్నింపు మీ దగ్గర నుంచి మేము పొందడం ఎంత ముఖ్యమో మీరు మాకు నేర్పించారు. Right now, Father God, పరలోక తండ్రి, ఇప్పుడే in the name of Jesus, యేసుక్రీస్తు నామములో we choose to forgive anyone and everyone ప్రతి ఒక్కరిని మన్నించడం మేము ఒక నిర్ణయం తీసుకుంటున్నాము. who has come against us. మాకు వ్యతిరేకంగా ఉన్న వారి పట్ల With the love that we have received from you, నీ దగ్గర నుంచి పొందుతున్న నీ ప్రేమ ద్వారా we also, like Jesus, మేము కూడా యేసయ్యలాగా no longer focus on ourselves. మా మీద మేము దృష్టి ఉంచుకోక, Neither do we pray, Lord, అయ్యా మేము అట్లా ప్రార్థన కాక to deliver us from this situation, మమ్మల్ని ఈ పరిస్థితి నుంచి తప్పించని మేము ప్రార్థన చేయక, but we pray, Lord, అయ్యా మేము ప్రార్థన to చేస్తాము. forgive all these people ఈ ప్రజలు నాకు వ్యతిరేకంగా ఉన్నదని మన్నించండి అని ప్రార్థన who has చేస్తాము. come against me. మాకు వ్యతిరేకంగా వాళ్ళు మన్నించమని I choose to forgive them. నేను వారిని మన్నించిన నిర్ణయం I choose చేస్తున్నాను. to bless them వారిని మేము ఆశీర్వదించిన నిర్ణయం with the చేసుకుంటున్నాను. love and forgiveness మరి నాకు దొరికిన ప్రేమ that I have received from you. నాకు నీ దగ్గర నుంచి దొరికిన మన్నింపు నీ దగ్గర ప్రేమ ద్వారా నేను కూడా అందరినీ మన్నించడానికి నిర్ణయం చేస్తున్నాను. Thank you and praise you థ్యాంక్ యూ అండ్ ప్రైజ్ యూ. for teaching me this truth. ఈ యొక్క రహస్యం మాకు నేర్పించినందుకు మీకు In వందనాలు. Jesus' name. యేసు నామములో ప్రార్థిస్తున్నాను. Amen. ఆమేన్. Come on, let's give the Lord a very happy praise. గట్టిగా చెప్పండి.